އައްސަލާމު ޢަލައިކުމް. މިއަދަކީ ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ޤައުމީ ދުވަސް. އާދެ، އެހެންވީމާ ދިވެހިރާއްޖޭގެ ޤައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހްނިޔާ ތި ހުރިހާ ބޭފުޅުންނަށް އަރިސްކުރުމަކީ އަޅުގަނޑުގެ މިއަދުގެ އެންމެ އިސް ވާޖިބު ކަމުގަ ދެކެން. ޤައުމީ ދުވަހުގެ ތަހްނިޔާ ހުރިހާ ބޭފުޅުންނަށް އަރިސްކުރަން. އާދެ، ޤައުމީ ދުވަހުގެ މުނާސަބަތުގަ ޓެލެވިޒަން މޯލްޑިވްސާ ނުވަތަ ޕީއެސްއެމްގެ ޓެލެވިޒަން މޯލްޑިވްސާ ދިވެހިބަހުގެ އެކަޑަމީ ގުޅިގެން ތިބޭފުޅުން މި ގެނެސްދެނީ ޣާޒީ ޖޯޝްގެ ނަމުގަ ވަރަށް ޚާއްޞަ ބަހުސެއް. އަދި ބަހުސް ކުރުމުގަ އަޅުގަނޑު ހިތުން މި ފަހަކަށް އައިސް މިކަހަލަ އެކި ޤައުމީ މުނާސަބަތުތަކާ ގުޅިގެން ބަހުސްގެ ޕްރޮގްރާމްތަކެއް ތިބޭފުޅުންނާ ހަމައަށް އަޅުގަނޑު އެބަ ގެނެސްދެވޭ. ވަރަށް ފޯރިގަދަ އަދަބީ ހަރަކާތެއްގެ ގޮތުގަ ފާހަގަކުރެވޭ ކަމެއް ބަހުސަކީ. އާދެ، ޤައުމީ ދުވަހަކާ ގުޅިގެން އަޅުގަނޑުމެން ބަހުސެއް ކުރަން ބަލާއިރު، މިއަދު އަޅުގަނޑުމެން ސަމާލުކަން ދޭން ބޭނުންވީ، ދިވެހި ޤައުމިއްޔަތު އާރާސްތު ކުރުމުގަ ސަމާލުކަން ދޭންޖެހޭ ދާއިރާތަކުގެ ތެރެއިން ކޮންމެވެސް ދާއިރާއެއް ކަނޑައަޅަން. ޝައްކެއްވެސް ނެތް، ޤައުމިއްޔަތު އާރާސްތު ކުރުމުގަ ސަމާލުކަން ދޭންޖެހޭ ދާއިރާތައް ވަރަށް ބައިވަރު ހުންނާނެ. ޤައުމިއްޔަތުގެ ބަހާތަކާ، ޤައުމިއްޔަތުގެ ރުކުންތަކުގެ ތެރެއިން ކޮންމެ ބަޔަކީވެސް އަޅުގަނޑު ސަމާލުކަން ދޭންޖެހޭ ބައެއް. އެހެންނަމަވެސް، މިއަދަށް ވިސްނާފަ އަޅުގަނޑުމެން މައުޟޫއެއް ކަނޑައެޅުމުގެ ގޮތުން މި މައުޟޫ ކަނޑައަޅަނީ، ދިވެހި ޤައުމިއްޔަތު އާރާސްތު ކުރުމުގަ ބޮޑަށް އިސްކަންދޭންވީ އިޤްތިޞާދީ މައްސަލަތައް ޙައްލު ކުރުމަށޭ. އަދި މި ފޯރިގަދަ ބަހުސް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެއްވުމުގަ ދެ ޓީމެއް، މަޝްހޫރު ފަންނާނުންގެ ދެ ޓީމެއް މަސައްކަތް އެބަ ކުރައްވާ. އެންމެ ފުރަތަމަ ބަހުސާ އެއްކޮޅަށް ވާހަކަ ދައްކަވާ ޓީމުގެ ގޮތުގަ ސިއްތި މާވާ ޓީމް، ޓީމުގެ މެމްބަރުންގެ ގޮތުގަ މި ތިއްބެވީ ޢަބްދުﷲ މުޙައްމަދު، މުޙައްމަދު ނަޞީރު އަދި ނާހިދާ މުޙައްމަދު. ދެން މައުޟޫއާ އިދިކޮޅަށް ވާހަކަ ދައްކަވާ ޓީމުގެ ގޮތުގަ މި ވަނީ ކަނޑައެޅިފަ ވަނީ ރެހެންދި ޓީމް. ރެހެންދި ޓީމުގެ ބޭފުޅުންނަކީ އަންވަރު އިބްރާހިމް، ޙަސަން ޒަކަރިއްޔާ އަދި އަމްނާ ޢަޒީޒް. އަޅުގަނޑު ހަމަ ވަރަށް ކުރުކުރު ތަޢާރަފެއް ތިބޭފުޅުންނަށް އަރުވާނަން. މި ކޮންމެ ބޭފުޅެއްގެ ވެސް، މި ބޭބޭފުޅުންގެ މާ ދިގު ތަޢާރަފްތަކެއް ކޮންމެހެން ތިބޭފުޅުން އަރުވަން ނުޖެހޭނެ ކަމަށް އަޅުގަނޑު ޤަބޫލުކުރަން. އެއަށްވުރެ މާ މި ރޮނގުގަ ކުޅަދާނަ މަޝްހޫރު ފަންނާނުން މި. އެހެން ނަމަވެސް ހަމަ އަޅުގަނޑު ދަންނަވާލާނަން ކޮންމެވެސް ވަރަކަށް. އަދި ފުރަތަމަ ޢަބްދުﷲ މުޙައްމަދު. އަދި ޢަބްދުﷲ މުޙައްމަދަކީ ޤައުމީ ފެންވަރުގަ ބޭއްވުނު ތަފާތު އެކި އެކި އަދަބީ މުބާރާތްތަކުގަ ބައިވެރިވެވަޑައިގެން ތަފާތު ކާމިޔާބީތައް ޙާޞިލް ކުރައްވާފައިވާ ވަރަށް ކުޅަދާނަ ފަންނާނެއް. ވާހަކަ ދެއްކުމުގެ ޤައުމީ މުބާރާތުން ރަން ވަނަތަކެއް ވަނީ ހޯއްދަވާފަ. ދިވެހިރާއްޖޭގެ އަޑުން އިންތިޒާމު ކުރައްވައިގެން ބޭއްވި އޮފީސްތަކުގެ ބަހުސް މުބާރާތުން ޢަބްދުﷲ މުޙައްމަދު ނިސްބަތްވެވަޑައިގެންނެވި ޢަރަބިއްޔާ ސްކޫލަށް އޭރު ވަނީ އެއްވަނަ ހޯއްދަވާ ދެއްވާފަ. މިވަގުތު އިކޮނޮމިކް މިނިސްޓްރީގެ ޑެޕިއުޓީ މިނިސްޓަރގެ މަސްއޫލިއްޔަތު އަދާކުރަމުން ގެންދެވި ކަމަށް ވިޔަސް، މިހާރުވެސް އަދަބީ ރޮނގުން ކުދިންނަށް ތަމްރީނު ދެއްވުމުގަޔާ އެ ބާވަތުގެ އެކި ކަންތައްތަކުގަ ހަމަ މެދުކެނޑުމެއް ނެތި މަސައްކަތް ކުރަމުން ގެންދަވާ ޒުވާނެއްކަން އަޅުގަނޑުމެން ފާހަގަކުރަން. ޢަބްދުﷲ މުޙައްމަދު. އަދި އަޅުގަނޑުމެންގެ ޓީމުގެ ދެން އިންނެވީ މުޙައްމަދު ނަޞީރު. މުޙައްމަދު ނަޞީރަކީ ސްކޫލް ދައުރުން ފެށިގެން ވާހަކަ ދެއްކުމުގެ މުބާރާތާ ބަހުސް މުބާރާތްތަކުން ރަން ވަނަތައް ޙާޞިލް ކުރައްވާފައިވާ ފަންނާނެއް. އަނެއްކާވެސް ހަމަ އެހެންމެ އެކި އެކި ސްކޫލްތަކުގެ ދަރިވަރުންނަށް ވާހަކަ ދެއްކުމުގެ ހުނަރުވެރިކަން އިތުރުކުރުމަށްޓަކާ ތަފާތު ކޯސްތަކާ އިރުޝާދު ދެއްވުމުގެ މަސައްކަތްތައް ކުރައްވާފަވޭ. މުޙައްމަދު ނަޞީރަކީ މުބާރާތްތަކަށް ދަރިވަރުން ތަމްރީނު ކުރައްވާ އިރުޝާދު ދެއްވުމުގެ މަސައްކަތް މިހާރުވެސް ކުރަމުން ގެންދަވާ ބޭފުޅެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. އިޤްތިޞާދީ ދާއިރާއިންނާ ހިންގުމުގެ ދާއިރާއިން ފުރަތަމަ ޑިގްރީ ޙާޞިލް ކުރައްވާފައިވާ ނަޞީރަކީ އަދަބީ އެކި އެކި މުބާރާތްތަކަށް އިންސާފުވެސް ކޮށްދެއްވާފައިވާ ކުޅަދާނަ ފަނޑިޔާރެއް ވެސްމެ. އަދި ނާހިދާއަކީ ވެސް ކުޅަދާނަ ޓީޗަރެއް. ޓީޗަރެއްގެ އިތުރުން އަދި މިދަނީ މިހާރުވެސް ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން ކިޔަވާދެއްވާ މުދައްރިސެއް ވެސްމެ. ދިވެހި ބަހުގެ ޑިގްރީ ޙާޞިލް ކުރައްވާފައިވާ ކުޅަދާނަ ފަންނާނެއް. ޤައުމީ ވާހަކަ ދެއްކުމުގެ މުބާރާތުގަ ބަހުސް މުބާރާތު ބައިވެރިވެވަޑައިގެން ތަފާތު ވަނަތައް ވަނީ ޙާޞިލް ކުރައްވާފަ. މީގެ އިތުރުން ދިވެހިރާއްޖޭގެ އަޑުން ބޭއްވި އޮފީސްތަކުގެ ބަހުސް މުބާރާތުގަ ބައިވެރިވުމުގެ އިތުރުން ތަފާތު ޢިލްމީ ބަހުސްތަކުގަ ބައިވެރިވެވަޑައިގެން ވަރަށް ފޯރިއާއެކީގަ ވާދަ ކުރައްވާ ކުޅަދާނަ ފަންނާނެއް. އަދި އަޅުގަނޑުމެންގެ ރެހެންދި ޓީމުގެ އެންމެ ފުރަތަމަ އަންވަރު އިބްރާހިމްގެ ތަޢާރަފެއް ދަންނަވާލާނަން. އަންވަރު އިބްރާހިމަކީ އެމްއީއެސްގެ އަދަބީ ބުސްތާނުން ވިދާލި ވަރަށް ކުލަގަދަ ތަރިއެއް. ސްކޫލް ދުވަސްވަރުން ފެށިގެން އަދަބީ މުބާރާތްތަކުގަ ބައިވެރިވެވަޑައިގެން ރަން ވަނަތައް ޙާޞިލް ކުރައްވަމުން މިހާރުވެސް އެބަ ގެންދަވާ. ޚާއްޞަކޮށް ވާހަކަ ދެއްކުމާ، މަޒުމޫނު ލިޔުމާ، ވާހަކަ ލިޔުމުގެ ފަންނުގަ ޤައުމީ ފެންވަރުގެ ގިނަގުނަ ކާމިޔާބީތަކެއް ވަނީ ޙާޞިލް ކުރައްވާފަ. ދިވެހިރާއްޖޭ ޤައުމީ ޔުނިވަރސިޓީން ދިވެހި ބަހުގެ ޑިގްރީ ޙާޞިލް ކުރައްވާ އެ ކޯހުން އެއްވަނަ ވެސް ޙާޞިލް ކުރައްވާފައިވާ ދަރިވަރެއް ވެސްމެ. އަދި އޭގެ އިތުރުން އަންވަރު އިބްރާހިމް މިހާރު ފުރިހަމަ ކުރައްވާފައިވާ އެންމެ ޚާއްޞަ އެއް ކޯހެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ދިވެހި ބަހާ ސަގާފަތުގެ މާސްޓަރސް ކޯސް. އަދި އަންވަރު އިބްރާހިމަކީ ވާހަކަ ދެއްކުމުގެ ހަމަ ވަރަށް ކުޅަދާނަ، ވަރަށް ފުންނާބުއުސް ބޭފުޅެކޭ ދަންނަވާލަން އަޅުގަނޑު ބޭނުން. ދެން ޙަސަން ޒަކަރިއްޔާ. ޙަސަން ޒަކަރިއްޔާއަކީ ބަހާ އަދަބުގެ ދާއިރާއިން ނުހަނު ޝައުގުވެރިކަން ހުންނަ ޒުވާނެއް. ވާހަކަ ދެއްކުމުގެ އަތޮޅު މުބާރާތުން ވިދާލި ބޭފުޅެއް. އަދަބީ ތަފާތު މުބާރާތްތަކުން ވަނަތައް ޙާޞިލް ކުރައްވާފަވޭ. އަދަބީ ކަންކަމަށް ލޯބި ކުރައްވާ، އެ ހުނަރު ތަރައްޤީ ކުރެއްވުމަށް މަސައްކަތް ކުރައްވާ ބޭފުޅެއް. އަދި ހަމަ އެހެންމެ މިފަދަ ތަފާތު ބަހުސްތައް ޤައުމީ ފެންވަރުގައިވެސް ކުރައްވާފަވާ ވަރަށް ކުޅަދާނަ ވާހަކަ ދެއްކުންތެރިއެއް. އަދި ދެން އަޅުގަނޑުމެންގެ އެ ޓީމުގެ އެންމެ ފަހުގެ މެމްބަރެއް ގޮތުގަ މި އިންނެވީ އަމްނާ ޢަޒީޒް. ފަހުން ނަގާ ރާޅު ބޮޑުވާނެ ކަންނޭނގެ ގިނަ ފަހަރަށް ދެއްތޯ؟ އަދި ފާތިމަތު އަމްނާ ޢަޒީޒަކީ ސްކޫލް ދުވަސްވަރުން ފެށިގެން ސްކޫލް ފެންވަރުގަޔާ ޤައުމީ ފެންވަރުގަ ބޭއްވުނު ތަފާތު އެކި އަދަބީ މުބާރާތްތަކުގަ ބައިވެރިވެ ތަފާތު ކާމިޔާބީތައް ޙާޞިލް ކުރައްވާފަވާ ބޭފުޅެއް. މީގެ އިތުރުން ސްކޫލް ފެންވަރުގަ ބޭއްވުނު އެކި އެކި އަދަބީ މުބާރާތްތައް އިންތިޒާމު ކުރުމުގައިވެސް ޙަރަކާތްތެރިވެވަޑައިގެންފަވޭ. ދިވެހިބަހުގެ އަދަބިއްޔާތަށް ނިސްބަތްވާ އަދި އެ ފަންނަށް ލޯބިކުރައްވާ ދަރިވަރެއް ވެސްމެ. 2012 ވަނަ އަހަރު އަލްމަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާއިން ޝަހާދާ ސާނަވިއްޔާ ފުރިހަމަ ކުރައްވާ، މިހާރު ތަޢުލީމު ޙާޞިލު ކުރަމުން ގެންދަވަނީ ކުއްލިއްޔަތުލް ދިރާސާތުލް އިސްލާމިއްޔާގަ ޝަރީޢާ ޤާނޫނުގެ ދާއިރާއިން. އަދި ކުރިއަށް އޮތްތާގަ ކުޅަދާނަ ޤާނޫނީ ވަކީލެއްގެ ގޮތުގަ ކަންނޭނގެ އަޅުގަނޑުމެންނަށް ފެންނާނެ. އަދި ކޮންމެއަކަސް އަޅުގަނޑު މި ދަންނަވާލަނީ ދެ ޓީމުގެ މެމްބަރުންގެ ވަރަށް ކުރުކުރު ތަޢާރަފެއް. އަޅުގަނޑުމެން ޚާއްޞަ ޕެނަލްގެ ތިން ބޭފުޅުން ވެސް އެބަ ތިއްބެވި. ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާ އޮނަރަބަލް ޢަބްދުއްރަޝީދު ޙުސައިން، ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސް ޑޮކްޓަރ ޢަލީ ޝަމީމް، މައި ކޮލެޖްގެ ރެކްޓަރ ޑޮކްޓަރ އާމާލް ޢަލީ. އާދެ، ހަމައެކަނި އެ ތިން ބޭފުޅުން މަގާމަށް އަޅުގަނޑު ދަންނަވާލި، ފަހަރެއްގަސް މަގާމުގެ ހައިސިއްޔަތުން މިތާ ވަޑައިގެން ތިއްބެވީކީ. އަޅުގަނޑަކަށް ހަމަ ލާހި ކުޅަދާނަ ނޫން ތި ތިން ބޭފުޅުންގެ ތަޢާރަފެއް މިތާގަ އެއްގޮތަކަށް ސަރުވާކަށެއް. އެއަށްވުރެ ހުރިހާ ރޮނގަކުން ބެލިކަމަށް ވިޔަސް، ދިވެހި އަދަބިއްޔާތުގެ ވެސް ފަންނާނުގެ ވެސް ވާހަކަ ދެއްކުންތެރިކަމަށް ވިޔަސް، އެ ބާވަތުގެ ހުރިހާ ހުނަރުތަކަށް މާ ފުންނާބު އުސް މާ ޢިއްޒަތްތެރި ތިން ބޭފުޅުން. އަދި އަޅުގަނޑުގެ ބަހުސް ފަށާނީ އެންމެ ފުރަތަމަ މައުޟޫޢާ އެއްކޮޅަށް ވާހަކަ ދައްކަވާ ސިއްތިމާވާ ޓީމުން. ކޮންމެ މެމްބަރަކަށް ލިބިވަޑައިގަންނަވާނީ 6 މިނިޓްގެ ވަގުތުކޮޅެއް. ބަހުސްގެ ހަ ބައިވެރިންގެ ވާހަކަ ދެއްކުން ފުރިހަމަވެ ނިމުނީމަ، ދެން އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މިކޮޅަށް ކުޑަ ހިނދުކޮޅަކަށް ޖެހިލާނަން. ހަމަ އެހެންމެ ޚާއްޞަ މެހްމާނުގެ ވެސް ކޮންމެސް ވަރެއްގެ ވާހަކަފުޅެއް ބަހުސްގެ ހަ ބައިވެރިންގެ ވާހަކަ ނިމުމުން ޖުމްލަ ގޮތެއްގެ ބަހުސާ ދޭތެރޭގަ ވިދާޅުވެ ދެއްވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން ކޮންމެ ބޭފުޅަކު ވެސް. އަދި އަދިވެސް އެއްފަހަރު ތިބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ މި ޤައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހްނިޔާ އަރިސްކުރަން. އަދި މިހާ ހިސާބުން ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އިތުރު ވާހަކަ އަޅުގަނޑު ނުދައްކާ މި ފޯރިގަދަ ބަހުސްގެ ބައިވެރިންނަށް އަޅުގަނޑު ޕޯޑިއަމް ދޫކޮށްލާނީ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދުކޮށް، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގައި އިތުރު ކަލޭގެފާނުގެ މިތުރު އާލް އަޞްޙާބުން ޝާމިލް ކުރަން. ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރި ބޭފުޅުން، އަޅުގަނޑުމެން ދެ ޓީމުގެ ބައިވެރިން، ދުރާ ގާތުން ޓީވީން ބައްލަވަމުން ގެންދަވާ އަދި އަޑު އައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މިއަދަކީ 1437 ވަނަ އަހަރުގެ އުފާވެރި ޤައުމީ ދުވަސް. އެހެންކަމުން ޤައުމީ ދުވަހުގެ ހެޔޮއެދުންތަކާ ތަހުނިޔާ ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. މިއަދުގެ ޝަރަފްވެރި ބަތަލު ބޮޑުތަކުރުފާނަށް، އެތަކުރުފާނެކޭ އެއްފަދައިން ޤައުމުގެ ކަރާމާތާ، ޢިއްޒަތާ، ޝަރަފަށްޓަކާ މަސައްކަތް ކުރެއްވި އެންމެހާ ބަތަލުންނަށް މާތް ﷲ އެންމެ މަތިވެރި ރަޙްމަތުން ރަޙްމަތްލެއްވުން އެދި ދުޢާ ކުރަން. އާމީން. އާދެ، މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ހަމަޖެހިފާ މިވާ ބަހުސްގެ މައުޟޫޢަކީ، ދިވެހި ޤައުމިއްޔަތު އާރާސްތު ކުރުމުގަ ބޮޑަށް އިސްކަން ދޭންވީ. އާދެ، ބޮޑަށް އިސްކަން ދޭނީ އިޤްތިޞާދީ މައްސަލަތަކަށޭ. ބަހުސްގެ މައުޟޫޢު މިގޮތަށް އޮތުމުން އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ސާފުވެގެން ދިޔަ އެއްޗަކީ، ބޮޑަށް އިސްކަން ދޭން ޖެހެނީ އިޤްތިޞާދީ މައްސަލަތަކަށްކަން. އަޅުމެން ބަހުސްގަ މި މައުޟޫޢު މާނަކުރާ ގޮތް ތިޔަބޭފުޅުންނަށް ދަންނަވާލާނަން. ބަހުސްގަ ޤައުމިއްޔަތު މި މާނަކުރަނީ ޤައުމީ ބަސްފޮތުގަ ވާ ފަދައިން ޤައުމު ދެކެ ލޯބިވުން ނުވަތަ ޤައުމީ ވަންތަކަމަށް. އަޅުގަނޑުމެން މި ބަހުސްގަ ބޭނުން ކުރަމުން ގެންދާނީ ޤައުމީ ވަންތަކަން. އާރާސްތު ކުރުން އަޅުގަނޑުމެން މި މާނަކުރަނީ ޤައުމީ ބަސްފޮތުގަ ވާ ފަދައިން ޒީނަތްތެރިކުރުން، ތައްޔާރުކުރުން، ބިނާކުރުން މި މާނަޔަށް. މީގެ ތެރެއިން އަޅުގަނޑުމެން މި މާނައިގަ ހިމަނާލާނީ ބިނާކުރުން، ތަހުޒީބުކުރުން، އުފެއްދުން، ތަރައްޤީކުރުން، ވިސްނުން މި ކަންތައްތަކުގެ މައްޗަށް. އާދެ، ތިޔަބޭފުޅުން ވިދާޅުވާނެ އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނާ، ދިވެހި ބަހާ، އާދަކާދަޔާ، ސަގާފަތަކީ ޤައުމިއްޔަތު އޭގެ މައްޗަށް ބިނާވެގެންވާ ތަންތަކެއް. ތެދެއްމެ، މީ އަޅުގަނޑުމެން މިއޮން ހުރިހާ ދުވަހު ދަސްކުރަމުން އައި ގޮތް. އެހެން ނަމަވެސް، މިއަދުގެ ތައުލީމީ ޒަމާނުގަ ދިވެހި ޤައުމިއްޔަތު އަދި އެހެން ޤައުމިއްޔަތެއްވެސް ދުނިޔޭގެ ޢިލްމުވެރިން ސިފަކުރައްވަނީ ދީނާ، އިޤްތިޞާދާ، ބަހާ، ތާރީޚާ، އާދަކާދަޔާ، ސަޤާފަތާ މި ކަންތައްތައް މީ ޤައުމިއްޔަތުގެ މައި ރުކުންތަކުގެ ތެރޭގަ ހިމެނޭނެ ކަންތައްތަކުގެ ގޮތުގަ. ޝައްކެއްވެސް ނެތް، މިހެން މިކަންތައް ވެފަ މިއޮތީ ޤައުމެއް ޤައުމަކަށް ވާންޖެހޭ ސަބަބުގެ ތެރޭގަ ރައްޔިތުންނަކީ މާލީ ތަނަވަސްކަން ހުރި ބަޔަކަށް ވުމަށްޓަކާ. އާދެ، ރައްޔިތުންގެ ތެރޭގަ މާލީ ތަނަވަސްކަމެއް ނެތްނަމަ، ދުނިޔޭގެ އެއްވެސް ޤައުމަކީ އެއްވެސް ތަނަކުން ބަލާލާ ކަމުގަ ވާނަމަ، ޤައުމެއްގެ ގޮތުގަ ބެލެވޭ ގައުމަކަށް ނުވޭ. އާދެ، އަޅުވެތިވެފައިވާ އިޤްތިޞާދީ ގޮތުން އެހެން ބައެއްގެ ބާރުގެ ދަށުގަ، އެހެން ބައެއްގެ މުށުތެރޭގަ ވާ ޤައުމަކަށް ވުމުން އެއީ އަދި ފުރިހަމަ ޤައުމެއްގެ ގޮތަކު ނުވޭ. އެ ޤައުމުގެ އަޅުވެތިކަމުގެ ސަބަބުން އެބައިމީހުންނަށް ޤައުމީ ވަންތަކަމާ ދޭތެރޭގަ ވިސްނާލާނެ ފުރުސަތެއް ނުވޭ. ޤައުމީ ލޯތްބާ ދޭތެރޭގަ ޚިޔާލުކޮށް ފިކުރުކޮށްލާނެ ތަންވަޅެއް ނުލިބޭ. މިކަހަލަ ޤައުމިއްޔަތެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ޤައުމުގެ ހާލަތު ރަނގަޅު ނުކުރެވޭހާ ހިނދު، އެއީ ޤައުމިއްޔަތު ދެކެ ލޯބިވާ ބައެއް ބިނާކުރެވޭ ޤައުމަކަށް ނުވާނެ. އާދެ، މިއަދު ދުނިޔެ ނަޒަރު ހިންގާލާއިރު، އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ، އިޤްތިޞާދީ ގޮތުން ބާރުގަދަ ބައެއްގެ ތެރޭގަ އެބައިމީހުންގެ ބުނުންތަކަށް އަޅުގަނޑުމެން އަޅުވެތިވެފައިވާ މިންވަރު. މިއީ މިކަން މި ކަށަވަރުކޮށްދޭ ކަމަކީ، އަޅުގަނޑުމެންގެ ޤައުމުގަ ޤައުމީވަންތަކަން އާލާކުރުމަށްޓަކާ އިޤްތިޞާދު ހަރުދަނާކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ. ދިވެހި އިޤްތިޞާދިއްޔަތަށް ދިމާވެފައިވާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ، އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތަށް ދިމާވެފައިވާ ގޮންޖެހުން. އާދެ، އަޅުމެންގެ އިޤްތިޞާދުގަ ފުދުންތެރިކަން ނެތީމަ ދިމާވާ ގޮންޖެހުން. އަޅުމެން މިއަދު ހޮސްޕިޓަލަށް އަޅަން ވެއްޖެއްޔާ، އިންޑިއާ ފަދަ ގައުމަކަށް ބަރޯސާވާން އެބަޖެހޭ. އަޅުގަނޑުމެން ރަނގަޅު ތައުލީމީ ހިޔާވައްސެއް އަޅާ ކަމުގަ ވާނަމަ، ޖަޕާން ފަދަ ގައުމަކަށް އަޅުގަނޑުމެން ބަރޯސާވާންޖެހޭ. އަދި ކީއްތޯ، ރީތި ނަލަނަލަ ބުރިޖެއްގެ ތަޞައްވުރު އަޅުގަނޑުމެން ދެކެމުންދާއިރު، ޗައިނާ ފަދަ ގައުމުތަކަށް އަޅުގަނޑުމެން ދައުވަތުތައް ހުޅުވާލަން އެބަޖެހޭ. ކީއްވެގެންތޯ މިކަން މިގޮތަށް މިވީ؟ އަޅުގަނޑުމެންގެ ތެރޭގަ މާލީ ތަނަވަސްކަން ކުޑަކަމުން، އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ފުދުންތެރިކަން ނެތުނީމަ، އެހެން ވީމަ އަޅުގަނޑުމެން މި ޖެހެނީ އެހެން ބައެއްގެ އަޅުވެތިކަމުގެ ތެރެއަށް ދާން، އެހެން ބައެއްގެ ހިމާޔަތަށް ދާން، އިޤްތިޞާދީ ގޮތުން އަޅުގަނޑުމެންގެ އެ ފެންވަރު ނެތީމަ. އެހެންމަ މިކަން ރަނގަޅުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ބޭނުންވަނީ، ޤައުމު ދެކެ ލޯބިވާ ދަރިން ބިނާކުރާއިރު، އަނގަޔާ އަތާ ދިމާވާ ފަދަ ދަރިން ބިނާކުރަން. ޤައުމުގެ ކަންތައްތަކާ މެދު ވިސްނާލާނެ ފުރުޞަތު ލިބޭނީ، އިޤްތިޞާދީ ގޮތުން ތަޞައްރަފު ފުދިގެންވާ ބަޔަކު އަޅުގަނޑުމެންނަށް ބިނާކުރެވިގެން. މިއަދު އަޅުގަނޑުމެންގެ ޤައުމުގެ ހާލަތަށް ބަލާލާއިރު، ޤައުމީ ދުވެލި ބާރުވާންވީ އެންމެ ވަރުގަދަ މިންގަނޑަށް ބާރުވަނީ ކީއްވެގެންތޯ؟ އަޅުމެންގެ ކޮންމެ މަންމަޔަކާ ބައްޕަޔަކު އެމީހުންގެ ދަރިފުޅު ބަނޑުގަ އަށަގަތީއްސުރެން ފެށިގެން އެބަ ޚަރަދު ކުރަން ފަށާ. މިއޮތީ މާލީ ތަނަވަސްކަމަށް ބޭނުންވެފަ. އެހެން ނަމަވެސް މިހާ ހިސާބުން ދަރިފުޅާ މެދު ކުރެވޭ އުއްމީދުތަކަށް އެމީހުން ކުލަޖައްސަމުން ގެންދަނީ ދަރިފުޅު ބޮޑުވެ ތަޞައްރަފު ފުދި ރަނގަޅު ވަޒީފާއެއް އަދާކުރާނެ މީހަކަށް ވުމަށްޓަކާ. އެހެން ނަމަވެސް ކިޔަވާ ނިމޭ ހިސާބުން މައިންބަފައިންގެ އުއްމީދުތައް ވިއްސިވިހާލުވެގެން ދާކަން މިއަދު އަޅުމެންނަށް ފާހަގަކުރެވޭ. މިއަދުވެސް ގައުމުގެ މާލިއްޔަތުގެ 50% ޚަރަދު ކުރަމުންދަނީ މިފަދަ މީހުންނަށްޓަކާ. ތަފާސް ހިސާބުތަކުން ދައްކާ ނަތީޖާ މީ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ މިފަދަ މީހުން ސަލާމަތް ކުރުމަށްޓަކާ ބޭނުން ވަނީ ޚަރަދު ކުރެވެމުންދާ މިފަދަ ޚަރަދުތައް ސަލާމަތް ކުރުމަށްޓަކާ ބޭނުންވަނީ އިޤްތިޞާދީ ގޮތުން އަޅުމެން ފުދުންތެރި ބަޔަކަށް ވުމޭ. މީގެ ސަބަބުން އަޅުގަނޑުމެން އިޤްތިޞާދީ ގޮތުން ނިކަމެތިވެގެން ހިނގައްޖެ ކަމުގަ ވާނަމަ، އަޅުމެންގެ ޤައުމިއްޔަތު ނެތިގެން ހިނގައިދާނެ. ދެން ތިޔަބޭފުޅުން ވިދާޅުވާނެ ކަންނޭނގެ، ތައުލީމީ ގޮތުން އަޅުމެންނަށް ރަނގަޅު ދަރިންތަކަށް ބިނާ ކުރެވިގެންނޭ އާދެ، އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތު ސަލާމަތްވާނީ. އަޅުގަނޑު ވެސް އެއްބަސް ތައުލީމު ދޭން ޖެހޭނެ. އަޅުމެން އެކަމާ އެއްބަސް. އެހެންނަމަވެސް ދަންނަވަންތޯ، ރާއްޖޭގެ ވަރަށް މަތީ ތައުލީމު ހާސިލް ކުރައްވައިގެން ތިއްބެވި ބޭފުޅުން އެބަ ތިއްބެވި ޕީއެޗްޑީއާ ޕްރޮފެސަރުންގެ ގޮތުގަ. ޑޮކްޓަރ އުގޭލް މިއަދު މިތަނަށް ވަޑައިގެން ތައުލީމީ ގޮތުން ކިތަންމެ ފުންނާބު އުސްވިޔަސް ވެސް އިޤްތިޞާދީ މާލީ ތަނަވަސްކަން ނެތް ޕްރޮޖެކްޓްތަކަށް ޚަރަދު ކުރާނެ ފައިސާ ނެތިއްޔާ އެ ބޭފުޅާގެ އިލްމުގެ ބޭނުމަކީ ކޮބާތޯ؟ 21 ވަނަ ގަރުނު މިއަދު ދުނިޔެއަށް ބުނެދެމުން ގެންދަނީ އިޤްތިޞާދަށް ބަރޯސާވެގެންނޭ އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވޭނީ. ތައިލެންޑުގެ ސިޔާސަތު ކަނޑައެޅިއިރު އޮންނަނީ ދުނިޔެއަށް ބައްޓަންވަމުން މިދަނީ 21 ވަނަ ގަރުނަށޭ މީހުން. އެހެން ވީމަ، އިޤްތިޞާދަށް ބަރޯސާވެގެން ކިޔަވައިދޭ ދަރިންތަކެއް އެބަ ބިނާކުރަން ޖެހެޔޭ. އިޤްތިޞާދީ މުޖުތަމަޢެއްގެ ތެރޭގަ ރައްޔިތުން ދެމިތިބުމަށްޓަކައި އެމީހުންގެ ލަނޑުދަނޑިއަކީ ތައި އައިޑެންޓިޓީ ދަމަހައްޓައިދިނުން، އެމީހުން އަމިއްލަ ފައިމައްޗަށް ތެދުކުރަން ދަސްކޮށްދިނުން. ކީއްވެގެންތޯ؟ އިޤްތިޞާދީ ގޮތުން ބާރެއް ނެތިއްޔާ މިކަން ވާނީ ކިހިނެއްތޯ؟ ޖަޕާނުގަ ވެސް މިކަންތައް އޮތީ ހަމަ މިހެން އިނގޭތޯ؟ އެބައިމީހުން އެންމެ ބޮޑަށް އެއްބައިވަންތަ ކުރުވި އެއްޗަކީ އެބައިމީހުންގެ އިޤްތިޞާދީ ބާރުވެރިކަން. އެހެންމަ އަޅުގަނޑު މިދަންނަވަނީ އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތާ ދޭތެރޭގަ ވިސްނާލާނެ ވަގުތު، ވިސްނާލާނެ ފުރުޞަތު އަޅުގަނޑުމެންނަށް ލިބޭނީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ހަރުދަނާ ކުރެވިގެންނޭ. އެހެންވެގެންނޭ އަޅުގަނޑުމެން ދިވެހި ޤައުމިއްޔަތު އާރާސްތު ކުރުމުގަ ބޮޑަށް އިޤްތިޞާދަށް އިސްކަން ދޭން މިޖެހެނީ. އާދެ، އަޅުގަނޑާ އަޅުގަނޑުގެ ބައިވެރިން މިކަން ތިޔަބޭފުޅުންނަށް ވަރަށް ރަނގަޅަށް ސާބިތުކޮށްދެމުން ގެންދާނެ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އެކަލާނގެ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ނަބިއްޔާއަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ މިތުރު އާލުންނާ އިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޓީވީގެ ލޮބުވެތި ބެލުންތެރިން، ދެ ޓީމުގެ އެކުވެރި ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު ވެސް އެންމެ އިސް ވާޖިބަކީ ޓީވީގެ ލޮބުވެތި ބެލުންތެރިންނަށް އަޅުގަނޑުމެންގެ މި އުފާވެރި ޤައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކުރުން. އާދެ، މިއަދު އަޅުގަނޑުމެންގެ ކުރިމައްޗަށް ހުށަހެޅިފައިވާ މައުޟޫޢަކީ، ދިވެހި ޤައުމިއްޔަތު އާރާސްތު ކުރުމުގަ ބޮޑަށް އިސްކަން ދޭންވީ އިޤްތިޞާދީ މައްސަލަތައް ޙައްލު ކުރުމަށޭ. އަޅުގަނޑުމެން ޓީމުން މި ބުރަވަނީ އިޤްތިޞާދީ މައްސަލަތައް ޙައްލު ކުރުމަކަށް ނޫނޭ ބޮޑަށް އިސްކަން ދޭންވީ. އާދެ، ޤައުމިއްޔަތު މި މައުޟޫޢުގަ އަޅުގަނޑު މާނަކުރަނީ ޤައުމު ދެކެ ވާ ލޯތްބަށް، އަމިއްލަ ޤައުމާ މެދު އުފެދޭ ފަޚުރުވެރިކަމުގެ ޝުޢޫރަށް. އާރާސްތު ކުރުމޭ ބުނެވޭ ބަހުގެ މާނަޔަކީ ބިނާކުރުން ނުވަތަ ޤައުމިއްޔަތު ދިރުވުން. އިޤްތިޞާދީ މައްސަލަތަކޭ އަޅުގަނޑު މި ދަންނަވަނީ މާލީ ތަނަވަސްކަމާ ގުޅިފައިވާ މައްސަލަތަކަށް. އިދިކޮޅު ޓީމުން ދެންމެ ވާހަކަފުޅު ދެއްކެވިއިރު، ރާއްޖެ ދިމާވެފައިވާ އިޤްތިޞާދީ އެއްވެސް މައްސަލައެއް އަލިއަޅުވާ ނުލެވުނުކަން އަޅުގަނޑު ހިތާމައާއެކު ފާހަގަކުރަން. އާދެ، ޤައުމިއްޔަތަކީ އިންސާނުންގެ ހިތާ ގުޅިފައިވާ މިންކުރެވެން ނެތް، ލޯމައްޗަށް ފެންނަން ނެތް ވަރަށް މުހިއްމު ދިރުމެއް. އެއީ އޭގެ ސަބަބުން ޖޯޝާ ރޫޙު އުފައްދާދޭ ޖަޒުބާތެއް. މި ޖަޒުބާތު ދެމިއޮންނަނީ ޤައުމީ ރުކުންތަކަށް ދެވޭ އޯގާތެރި ފިރުމުންތަކެއްގެ ސަބަބުން. ވިދާޅުވެއްޖެ ޤައުމީ ރުކުންތަކުގެ ވާހަކަ. އަޅުގަނޑު ދައްކަން ބޭނުންވަނީ ވެސް އެ ވާހަކަ. އާދެ، ދިވެހިންގެ އެންމެ ދޮށީ ރުކުނަކީ އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. ތިޔަބޭފުޅުން ތި ވިދާޅުވަނީ ޤައުމިއްޔަތުގެ މި ރުކުން ދިރުވޭނީ ނުވަތަ އާރާސްތު ކުރެވޭނީ އިޤްތިޞާދު ވަރުގަދަވެގެންނޭ. މިކަން ކުރަން ބޭނުންނަމަ ބޮޑަށް އިސްކަން ދޭންވީ އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކުރާށޭ. އަޅުގަނޑު މި ދަންނަވަނީ ހޯހޯއޭ، ދުނިޔެ މިއަދު ދައްކަނީ ތިޔަ ވިދާޅުވާ ވާހަކަތަކެއް ނޫނޭ. ބަހާބެހޭ މާހިރު މައިކަލް ކްރޯސް ކުރެއްވި ދިރާސާއިން ހާމަވަނީ، އެމެރިކާ ބައްރުގެ 70% ބަސް، މާނަޔަކީ 266 ބަހުގެ ތެރެ، 266 މާދަރީ ބަހުގެ ތެރެއިން 207 ބަސް މަރާ ހަނގުރާމަ ކުރަމުންދާކަން މި ދިރާސާއިން ވަނީ ދައްކާފަ. މީގެ މާނަޔަކީ ތިޔަބޭފުޅުން ތި ވިދާޅުވަނީ މި ޤައުމުތަކީ، އެމެރިކާ ބައްރުގެ މި ޤައުމުތަކީ އިޤްތިޞާދަށް އެންމެ ބޮޑަށް، އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކުރުމަށް އެންމެ ބޮޑަށް މަސައްކަތް ކުރާ ޤައުމުތައް. އަޅުގަނޑު މި ދަންނަވަނީ، ކިތަންމެ ވަރަކަށް އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކުރަން މަސައްކަތް ކުރިނަމަވެސް، ޤައުމިއްޔަތުގެ މި ބަހާ ދިރުވުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކެއް ނުފެނޭ. އޭގެ އަސަރެއް ނުކުރޭ. އެހެންވީމަ މިއިން އަންގައިދެނީ، ޤައުމީ ރުކުންތަކަށް އަރާފައިވާ ލޮޅުންތައް ހައްލު ކުރުމަށް ތިޔަބޭފުޅުން ތި ވިދާޅުވާ އިޤްތިޞާދީ މައްސަލަތަކަށް އަދި އިސްކަން ދިނަކަސް އެކަން ފޫބެއްދޭނެ ގޮތެއް ނެތްކަން. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ، ދިވެހި ޤައުމިއްޔަތު އާރާސްތު ކުރުމުގަ ބޮޑަށް އިސްކަން ދޭންވީ އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކުރުމަކަށް ނޫނޭ. އިޖްތިމާޢީ މައްސަލަތައް ހައްލު ކުރުން މާ މުހިއްމު. އާދެ، ދުނިޔޭގެ ތަފާތު ސަޤާފަތެއް ދިރާސާ ކުރަމުން ގެންދަވާ ކާލޭ ޑޮޑް ހާމަކުރައްވަނީ، ކޮންމެ ބައެއްގެ ތެރޭގަވެސް ސަޤާފަތެއް އުފެދިގެން އަންނަނީ ތިން ފަރުހަލައެއްގެ ތެރެއިން. އޭގެ ތެރެއިން އެއް ފަރުހަލަޔަކީ މަޞްދަރުގެ ފަރުހަލަ، ދެވަނަ ފަރުހަލަޔަކީ ސަޤާފީ ޙަރަކާތްތަކުގެ ފަރުހަލަ، ތިންވަނަ ފަރުހަލަޔަކީ ސަޤާފީ މުއައްސަސާތަކުގެ ފަރުހަލަ. މި ތިން ފަރުހަލައިގެ ތެރެއިން އެންމެ މުހިއްމު ފަރުހަލައެއް ކަމަށް ކާލޭ ޑޮޑް ވިދާޅުވަނީ ސަޤާފަތުގެ އަސްލު ކަމުގައިވާ މަޞްދަރު ފަރުހަލަ. އަޅުގަނޑު ބަލާލަމާ ހިނގާތޯ، މަޞްދަރު ފަރުހަލައިގަ މި ހިމެނެނީ ކޮންކޮން ކަންތައްތަކެއްތޯ؟ ކާކުވަންތަކަމާ، އެބައެއްގެ ތާރީހާ، ޤަބޫލުކުރާ ކަންކަމާ، އެބައެއްގެ އަގުކުރުންތަކާ، އެބަޔަކު ދުނިޔެ ސިފަކުރާ ގޮތް. ދަންނަވަންތޯ، މިކަންތައްތަކަކީ އިޤްތިޞާދީ މައްސަލަތަކަށް ހައްލުކުރުމާ ގުޅިފަހުރި ކަންކަމެއް ނޫނޭ. މީ އިޖްތިމާޢީ މައްސަލަތަކާ ގުޅި ލާމެހިފަހުރި ކަންތައްތައް. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ ސަގާފަތް ދެމެހެއްޓިގެން ދާނީ، އަޅުގަނޑުމެންގެ ސަގާފަތް ދަމަހައްޓާގެން ނޫނީ، އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތެއް ވަރުގަދައެއް ނުކުރެވޭނެ. މި ޤައުމިއްޔަތު ވަރުގަދަ ކުރަން ބޭނުންވާ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް ޖެހެނީ އިޖްތިމާޢީ މައްސަލަތައް ހައްލު ކުރާން. ފަހަރެއްގަވެސް އިޤްތިޞާދީ މައްސަލަތަކަށް އިސްކަން ދީގެންނެއް މިޔަކަށް ހައްލެއް ނެތް. މި މައުޟޫގަ މި އޮންނަނީ ދިވެހި ޤައުމިއްޔަތު އާރާސްތު ކުރުމުގެ ވާހަކަ. އަޅުގަނޑުމެން ފަހަރެއްގަވެސް ދެބަހެއް ނޫން. އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށް އަޅުގަނޑުމެން ދެބަހެއް ނުވަމޭ. އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކުރަންވީ، އެކަން ވެސް ކުރަންވީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ދަންނަވަނީ އިޤްތިޞާދީ މައްސަލަތަކަށް އެކަނި، އިޤްތިޞާދީ މައްސަލަތަކަށް އިސްކަން ދިން ކަމުގަ ވެސް ޤައުމިއްޔަތު އަދި އާރާސްތު ކުރުމަކަށް އެކަން ކުރެވޭނެ ގޮތެއް ނެތޭ. އެއީ އެހާ ފަސޭހަ ކަމެއް ނޫނޭ. އަޅުގަނޑުމެން ޖެހެނީ އިޖްތިމާޢީ މައްސަލަތަކުން މިކަންކަން ހައްލު ކުރެވޭތޯ ބަލާށޭ. އަދި ޤައުމާމެދު ލޯބި އުފެއްދުމާ، ފަޚުރުވެރިވުމާ، ޤައުމީ މިނިވަންކަމާ، ތިމާ ބޭނުންވާ ކަންތައްތައް ހާސިލު ކުރުމުގަ އިޤްތިޞާދީ މައްސަލަތަކަށް އިސްކަން ދެވިގެން، އިސްކަން ނުދެވޭތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ދަންނަވަންތޯ، ފަރަންސޭސި އިސްތިޢުމާރީ ލަޝްކަރު ވިއެޓްނާމުން ފައްސާލުމަށްފަހު، އެމެރިކާއާ ގުޅިފައިވާ ބޮޑު ފައުޖުތައް ހިތިގޮތަކަށް އިނދަޖައްސާލި ގެރިއްލާ ހަނގުރާމައަކީ ދުނިޔެއިން ފެނިފައިވާ ނަމޫނާއެއް. މި ހަނގުރާމާގަ ވިއެޓްނާމްގެ ބަތަލް ޖެނެރަލް ޖިއެޕަށް އެންމެ ބޮޑު އެހީތެރިކަމެއް ފޯރުކޮށްދިނީ ކިރިޔާ ބަނޑުފުރާނަ މުއްތިކުރެވެމުން ދިޔަ ވިއެޓްނާމްގެ ދަނޑުވެރިންތަކެއް. މިކަމުގަ ބައިވެރިވި ސިފައިންނަކީ ބޫޓެއްހާ މިންވަރު ވެސް ނެތި ކާރުގެ ޓަޔަރުތަކަކުން ފައިވަން ހަދާގެން އުޅުނު ބައެއް. ވިއެޓްނާމްގެ އިޤްތިޞާދީ މައްސަލަތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ރަނގަޅުވާނެ ނުދެއްކިއްޔާ. ދަންނަވަންތޯ، މިފަދަ ހާލެއްގަ ތިބި ބަޔަކު ޤައުމީ ލޯތްބާ، ޤައުމީ ޖޯޝާ އުފެދިގެން މިނިވަންކަން ހޯދުމަށްޓަކާ ކިހިނެއްތޯ މަސައްކަތް ކުރީ؟ ތިޔަ ވިދާޅު އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކުރުމުގެ ތެރެއިން ނޫނޭ މި ލޯތްބާ މި ޖޯޝް އުފެދިގެން މި އަންނަނީ. އެހެންވީމަ އެއީ އިޖްތިމާޢީ ކަންކަމުގެ ތެރެއިން އެބައެއްގެ ހިތުގަ އުފެދޭ ލޯތްބެއް، އުފެދޭ ރޫހެއް، އުފެދޭ ޝުޢޫރެއް. މިކަން އޮޅުވާލައްވާފަ މި އިޤްތިޞާދީ މާމޮޅު އެއްޗެއް ހަދާގެން ތިބޭފުޅުން ދައްކަން އުޅުނުކަމުގަ ވެސް މީ ހަގީގަތަށް ދިމަލެއް ނުވޭ. އެމަ މިކަން ތިބޭފުޅުން އަޅުގަނޑުމެން ސާފުކޮށްދީ. އޭރަށް އަޅުގަނޑުމެން މިކަން ޤަބޫލު ކުރާނަން. އާދެ، އެތަނެއްގެ އިޖްތިމާޢީ މައްސަލަތަކީ ނަފްސާނީ ތަރުބިޔަތާ ތަޢުލީމާ ގުޅިފައިވާ މައްސަލަތަކެއް. ކޮބައިތޯ ޤައުމީ ޚިދުމަތުގަ އަޅުގަނޑުމެންގެ ނަފްސުތަކުގަ ހުންނަންޖެހޭ ނަޒާހަތްތެރިކަން؟ ކޮރަޕްޝަންގެ ބޮޑު އަނގައިން އެ ނަޒާހަތްތެރިކަން މިއަދު އޮތީ ކާލާފަ. ކޮބައިތޯ އަދަބު އިޙްތިރާމް ކުރުމުގަ ދިވެހިން ގެންގުޅުނު ރީތި އާދަތައް؟ ޑިމޮކްރަސީގެ ނިވަލުގަ ފެތުރުނު ހުމަކުން އެ އާދަތައް އޮތީ އަޅުގަނޑުމެން ތެރެއިން ގެއްލިފަ. ކޮބައިތޯ ބައްތެލީގެ ފޫ ކަހާލީމާ ބަތްކޮޅު ގެނެސްދިން އަތްތައް؟ ރަޙުމަތްތެރި އަޚާ މަރަން ތޫނު ކަނޑި، ތޫނު ކަނޑި ހަންޖަރަކަށް ވެގެން މިއަދު އެކަން އޮތީ ބަދަލުވެފަ. މީ ހާލަތަކީ، މި ހާލަތަށް ދިޔައީ ފަހަރެއްގަވެސް އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ނުކުރެވިގެންތޯ؟ ދުވަހަކަށްވުރެ ދުވަހެއް އަޅުގަނޑުމެން އިޤްތިޞާދު ދަނީ މައްޗަށް ކުރިއަރަމުން. އިޖްތިމާޢީ މައްސަލަތައް މަޑުމަޑުން އަޑިއަޅާލި. ނަތީޖާ އަޅުގަނޑުމެންނަށް މި ފެނުނީ، އަޅުގަނޑުމެންގެ މި އަޅުގަނޑުމެން ޤައުމަށް ލިބުނު ދެރަ އަޅުގަނޑުމެން ތި ފެންނަ އިޖްތިމާޢީ ފޭރާން ވީދި ހަފުސްވެ، އެޅުނު ލޯވަޅުތައް ބޮޑު ބާގަނޑަކަށްވެ ފެންނަން ނުޖެހޭ ތަންތަން ފެންނަން ފެށީމަ، މިއަދު އަޅުގަނޑުމެން ހާލަތަކީ މި. މީ ހަގީގަތް. މި ހަގީގަތް ބަދަލެއް ނުކުރެވޭނެ. އެހެންވީމަ ނިންމާލަމުން އަޅުގަނޑު ދަންނަވަން އޮތީ، އިޖްތިމާޢީ ބާގަނޑެއް ހެދިގެން އެ ބާގަނޑު ބޮޑުވުމުން އިޤްތިޞާދީ ބަނޑުގަލުން ބާގަނޑު ހިލާ ނުބެދޭނެ. އައްސަލާމު ޢަލައިކުމް. بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ކުރަން. އެކަލާނގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތްލުމެއް ދުޢާ ކުރަން. މި ދުޢާގަ އެކަލޭފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ވަޑައިގެން ތިބޭ އެންމެހާ ޢިއްޒަތްތެރިން، އަދި ދެ ޓީމުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ފަޚުރުވެރި ޤައުމީ ދުވަހުގެ މުނާސަބަތުގަ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ އަދި ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ތަހުނިޔާ މުބާރަކްބާދު ދަންނަވަން. އާދެ، މިއަދު ކުރެވެމުންދާ ފޯރިގަދަ ބަހުސްގެ މައުޟޫޢަކީ، ދިވެހި ޤައުމިއްޔަތު އާރާސްތުކުރުމުގަ ބޮޑަށް ސަމާލުކަން ދޭންވީ އިޤްތިޞާދީ މައްސަލަތައް ޙައްލު ކުރުމަށޭ. އަޅުގަނޑާ އަޅުގަނޑުގެ ޓީމު ވަކާލާތު ކުރަމުންދާނީ މައުޟޫޢާ އެއްކޮޅަށް. އާދެ، ދެންމެ އަޅުގަނޑުމެންގެ އިދިކޮޅު ބައިވެރިޔާ ވަރަށް އަޑަށް ބާރުލައްވާ ވިދާޅުވި، އިޤްތިޞާދީ މައްސަލަތައް ޙައްލުކޮށްގެން ނޫނޭ، އިޖްތިމާޢީ މައްސަލަތައް ޙައްލުކޮށްގެންނޭ އެބައެއްގެ ޤައުމިއްޔަތު ދިރުވާ އާލާކުރޭ. ދަންނަވަންތޯ، އިޤްތިޞާދީ ތަނަވަސްކަމެއް ނުވަތަ އިޤްތިޞާދީ މައްސަލަތަކުގެ ސަބަބުން އިޖްތިމާޢީ މައްސަލަތައް އުފަންވަނީ. އިޤްތިޞާދީ މައްސަލަތައް ޙައްލު ނުކުރުމުގެ ސަބަބުން އިޖްތިމާޢީ މައްސަލަތައް އުފަންވަނީ. ފަޤީރުކަމުގެ ބަނޑުންނޭ އިޖްތިމާޢީ މައްސަލަ މި ނުކުންނަ އުފަންވަނީ. އެހެން ކަމުގަ ވާނަމަ ހުރިހާ އެއްޗެއް ގޮސް މި ޖެހެނީ ފައިސާއަށް. އެ ޤައުމުގެ އިޤްތިޞާދަށް. ތި ވިދާޅުވާ ޤައުމީ ލޯތްބާ، ޤައުމިއްޔަތާ، ބަހާ، ސަގާފަތާ، އާދަކާދައާ ދިރުވަން ބޭނުންވަނީ ފަންނީ، ހުނަރުވެރި، އެކަން ކުރާނެ އަތްތަކެއް. ދެން އެބަޔަށް ދޭނެ ފައިސާއެއް ނޫން ކިހިނެއްތޯ އެ އަތްތައް އަޅުގަނޑުމެން ހަރަކާތް ކުރުވާނީ. އެހެން ކަމުގަ ވާނަމަ އަޅުގަނޑު މި ޖެހެނީ ފުރަތަމަ ޤައުމަށް ފައިސާ ވަންނަން. ދެން ވިދާޅުވި އިޤްތިޞާދީ މައްސަލަ، ޤައުމީ ލޯބި އޮތް ދުނިޔޭގެ އެންމެ ވަރުގަދަ ޤައުމަކީ ޖަޕާނު. ޖަޕާނުގެ އިޤްތިޞާދަކީ ދުނިޔޭގެ އެންމެ ވަރުގަދަ އިޤްތިޞާދު. އެހެންކަމުން އެބޭފުޅުންގެ މެދުގަ ޤައުމީ މައްސަލަތައް މިއަދު ނެތި، އެބޭފުޅުންގެ ޤައުމިއްޔަތު ދިރުވާ އާލާ ކުރެވިފަ އޮތީ. އާދެ، ނިކަން ވިސްނާ ވަޑައިގެން ބައްލަވާ، އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތުގެ އެންމެ މައިގަނޑު ރުކުނަކީ އިސްލާމް ދީން. އެންމެ ވަރުގަދަ ރުކުނަކީ އިސްލާމް ދީން. އިސްލާމް ދީނުގެ މައްޗަށް އަޅުގަނޑުމެންގެ ބަސް ވެސް ބަދަލު ކުރަން ޖެހުނީ. ދިވެއްސަކުރު ލިޔުން އަކުރު އަޅުގަނޑުމެން ބަދަލު ކުރަން ޖެހުނީ އިސްލާމް ދީނަށް އަޅުގަނޑުމެން އަހުލުވެރިވުމާ ގުޅިގެން. ހަމައެހެންމެ އެ ދީނުގަ އަޅުގަނޑުމެންގެ މައިގަނޑު އިޤްތިޞާދީ އާދެ، ޒަކާތުގެ ނިޒާމެއް އޮތް. ނަތީޖާއަކަށްވެގެން އެ ނިޒާމު އަޅުގަނޑުމެން ތަންފީޒު ނުކުރެވުމުން، އާދެ، އިޤްތިޞާދީ މިދެންނެވި ޒަކާތުގެ ނިޒާމު ތަންފީޒު ނުކުރެވުނީ ހުރިހާ އިޖްތިމާޢީ މައްސަލަތަކެއް އައި، އަޚްލާޤީ މައްސަލަތަކެއް އައި، ހަމައެހެންމެ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ގަބޫލު ނުކުރާ އެތައް މަންޒަރުތަކެއް ފެނިގެން ދިޔައީ. އާދެ، ތިބޭފުޅުން އަޅުގަނޑާއެކު ވަޑައިގަންނަވާ ތައުބާ ސޫރަތުގެ 60 ވަނަ އާޔަތަށް. އެ އާޔަތުގެ ޒަކާތުގެ ބެހެނިވެރިން ވަރަށް ރަނގަޅަށް ބަޔާން ކުރައްވާފައި އެބައޮތް. އާދެ، ފުރަތަމަ އޮތީ ކޮންބައެއްތޯ؟ ފަޤީރުންގެ ވާހަކަ. ކީއްވެގެންތޯ ފަޤީރުންނަށް އިސްކަން ދިނީ؟ ފަޤީރުންނަށް އިސްކަން ދޭން އެ އާޔަތުގައި އޮތީ ކީއްވެގެންތޯ؟ އާދެ، ފަޤީރުން އެބައިމީހުންގެ ހާލު ގުޅަން ޖެހިއްޖެ ކަމުގަ ވާނަމަ، އަޅުވެތިކަމުގެ ފުން އަނދަވަޅަށް ވެއްޓިގެން ދާނެތީ އެކަމުން ސަލާމަތްކޮށްދޭ. ނަތީޖާއަކަށް ވެގެން ދާނީ، ޒަކާތުން ފަޤީރުންނަށް އެބައި ފުރިހަމަ ލިބުމުން އެމީހުންނަށް ދަރިންނަށް ދޭ ވަގުތު ގިނަވާނެ، ރެޔާ ދުވާލު އެމީހުން އެ ބޭނުންތައް ފުއްދުމަށްޓަކާ ފައިސާ ހޯދަން އުޅޭކަށް ނުޖެހޭނެ. ތިބުނާ ޤައުމިއްޔަތުގެ ލޯބި ދިރުވަން ދަރިންގެ ގާގަ ފިރުމަން ޖެހޭނެ. އާދެ، އަޅުގަނޑުމެންގެ އިދިކޮޅު ބައިވެރިޔާ ވިދާޅުވި ޤައުމިއްޔަތުގެ ރުކުންތަކުން ލިބޭ ފިރުމުންތަކުގެ ވާހަކަ. މިއަދު ޤައުމިއްޔަތުގެ ރުކުންތަކުން ލިބޭ ފިރުމުންތައް ހަމުއްޓަށޭ ވެފަ ހުރީ. އާދެ، ނަތީޖާއަކަށް ވެގެން ދިޔަ ކޮންކަމެއްތޯ؟ ފައިސާއާ ދިމާއަށް ދީން ވެސް ވިއްކަމުން ދިޔުން، ބަސް ވެސް ވިއްކަމުން ދިޔުން. އަޅުގަނޑުމެން މިއަދު އިނގިރޭސި ބަހަށް ބަރޯސާވާން ޖެހުނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގެ ފުދުންތެރިކަން ނެތީމަ ދިވެހި ބަސް ދޫކޮށްލާ މަސްހުނި ކުރީ. އަޅުގަނޑުމެން މިއަދު މަހުން ހަދާ ހުރި މަސްހުންޏެއް ބަހުގެ މަސްހުންޏެއް ނޭނގެ. ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެން އިނގިރޭސި ބަސް ކިޔަވައިގެން ނޫނީ ނެތް ރަނގަޅު ވަޒީފާއެއް ލިބޭކަށް. ކޮންކަމަކަށްތޯ މިދިޔައީ؟ ފައިސާއާ ދިމާ. އެހެންވެ މިދަންނަވަނީ ޤައުމިއްޔަތު، ދިވެހި ޤައުމިއްޔަތު އާރާސްތު ކުރަން ކަމުގަ ވާނަމަ އިޤްތިޞާދީ މައްސަލަތައް އިސްކަން ދޭން ޖެހޭ، އިޤްތިޞާދީ މައްސަލަތައް ޙައްލު ކުރަން ޖެހޭ. ހަމައެހެންމެ ތިބޭފުޅުން އަޅުގަނޑާ ވަޑައިގަންނަވާ. އާދެ، ކީރިތި ޤުރުއާނުގަ ވަރަށް ސާފުކޮށް އެބައޮތް ޖުމުޢަތު ސޫރަތުގެ 10 ވަނަ އާޔަތުގަ. އާދެ، فإذا قضيت الصلاة فانتشروا في الأرض وابتغوا من فضل الله. ނަމާދާ ޖެހިގެން ކީރިތި ޤުރުއާނު އިޤްތިޞާދީ ނިޒާމުގެ ވާހަކަ އެބަ 35 ފަހަރު، މި 28 ފަހަރު އައިސް. ހަމައެހެންމެ ޒަކާތުގެ ވާހަކަ އެބަ 35 ފަހަރު އައިސް. ދީނުގަ މި އިޤްތިޞާދީ ނިޒާމު އިސްކަން ދޭ މިންވަރު. އެހެން މިދަނީ ކޮންމެ މައްސަލައެއްގެ ފެށުމަކީ އެބައިމީހުން އިޤްތިޞާދީ ޙާލަތު. އެ ޙާލަތު ތަންދޭ ގޮތަކަށް އެބައިމީހުންގެ ތެރޭގަ އިޖްތިމާޢީ ކަންތައްތައް ވެސް ހުންނާނެ، އެމީހުންގެ ފިކުރު ވެސް ހުންނާނެ، ހެދުން އެޅުން ވެސް ހުންނާނެ، ކެއުންބުއިން ވެސް ހުންނާނެ. މިހުރިހާ ކަމެއް ޙައްލު ކުރުމަށްޓަކާ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާ ޒަކާތުގެ ނިޒާމް ދީނުގަ އޮތީ. ތިބޭފުޅުން އަޅުގަނޑާއެކު ހިޖުރައިން 99 ވަނަ އަހަރަށް ވަޑައިގަންނަވާ. އުމަވީ ދައުލަތުގަ ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒްގެ ވެރިކަމުގަ ކިހިނެއްތޯ ކަންތައް ވެގެން ދިޔައީ؟ ފުރަތަމަ ވަޑައިގެންނެވި ޒަކާތް ދޭނެ ބަޔަކު ނުވި. ދެވަނަ ފަހަރަށް ހަނގުރާމަ ކުރައްވާ ޒަކާތް ނެންގެވި. ތިންވަނަ ފަހަރަށް ޒަކާތް ހިފައިގެން ހަމަ ބަލައިގަންނާނެ ބަޔަކު ނުވި. ކީއްވެތޯ؟ ފުދުންތެރިކަމުގެ ސަބަބުން. ނަތީޖާއަކަށް ވެގެން ދިޔަ ސީނުކަރައިން ބޮޑުބައެއް ފަތަޙަކޮށް، އަންދަލުސް އަޅުގަނޑުމެންގެ ތެރޭގަ ސްޕޭނުގެ ބޮޑުބައެއް މުސްލިމުންގެ ބާރުގެ ދަށަށް އައިސް، އެތަނުގަ އޮތީ އިސްލާމީ ސަގާފަތާ، އިސްލާމީ ލޯތްބާ، އަޚުވަންތަކަމާ އެކުވެރިކަން. އެހެންވެ އަޅުގަނޑު ދަންނަވަނީ ޤައުމެއްގެ ޤައުމިއްޔަތު ދިރުވާ އާލާކުރަން ބޭނުންވަނީ އިޤްތިޞާދީ މައްސަލަތައް ޙައްލު ކުރުމޭ. ތި ތިބޭފުޅުން ވިސްނާވަޑައިގަންނަވާ އަޅުގަނޑުމެންގެ ގައުމަށް. ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެންގެ ގައުމުގަ އަލިފުބާއިން ގޮވާލުމާ، އަލިފުދާލުން ގޮވާލުން ތަންފީޒު ކުރުމަށް ގޮވާލަނީ ކީއްވެގެންތޯ؟ އާދެ، މިކަހަލަ އަޑުތައް އަޅުގަނޑުމެން ތެރެއިން އިވިގެން ދަނީ، އަޅުގަނޑުމެންނަށް ބޭރުން ދޭ ތަކެއްޗަށް ރޭރުވެ ތިބެގެން އެނޫން ގޮތެއް އަޅުގަނޑުމެން ނެތިގެން، އަޅުގަނޑުމެން އިޤްތިޞާދުގަ މިދެންނެވި ރޫޙާ އަސަރާ ބާރު ނެތިގެން، އަޅުގަނޑުމެން އިޤްތިޞާދު އަޅުގަނޑުމެންގެ އަމިއްލަ ބިނާކުރުމުގެ ގާބިލްކަން ނެތިގެން. އާދެ، ތިވިދާޅުވާ ސަގާފަތާ އާދަކާދަގަ ހިފަހައްޓައިގެން ތިބިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ތިބޭނީ މީ އަދިވެސް 100 އަހަރު ފަހަތުގަ. އާދެ، މިއަދު ދުނިޔެމަތި ހުޅުވާލެވިފަ. އެހެންކަމުގަ ވާނަމަ، ދުނިޔޭގެ މިދެންނެވި ކަންތައްތަކުގެ މައްޗަށް އަޅުގަނޑުމެން ލޯ ހުޅުވާ، ގައުމުގެ އިޤްތިޞާދު އަޅުގަނޑުމެންގެ މުރުތެރެ ރަނގަޅަށް ގެނެވިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ތިބޭނީ މިދަންނަވާހެން ފުދިގެން އަޅުގަނޑުމެންގެ ގައުމިއްޔަތުގެ މަތީގަ ތިދެންނެވި ލޯބީގަ. އެހެންނަސް މިއަދު އެގޮތަށް ވާކަށް ނެތް. އިދިކޮޅު ބައިވެރިޔާ ވިދާޅުވި އަޅުގަނޑުމެންގެ ޓީމުގެ ބޭފުޅަކު އިޤްތިޞާދު އެއްވެސް މައްސަލައެއްގެ ވާހަކަ ނުދޭ. ތައުލީމާ ސިއްހަތާ ބުރިޖާ ގޮސް ޗައިނާޔާ ޖަޕާނާ އިންޑިއާ ހުއްޓޭ ވާހަކަ އެއީ އިޤްތިޞާދީ މައްސަލަތައް. އަޅުގަނޑުމެން ކޮންމެ ކަމެއް ކުރަސް މިއަދު ދަންނަވަންތޯ ދަތްކޮށްޓާލަން ވެސް އަޅުގަނޑުމެން މިގެންދަން ޖެހެނީ ބޭރުން. އެ ފައިސާ ލިބޭނެ ގޮތެއް ނެތިގެން އަޅުގަނޑުމެން މި ޖެހެނީ ހުޅަނގާ އެމެރިކާޔާ އަދި މިނޫން ގައުމުތަކުގެ އެހީއަށް އަބަދު އަތްދިއްކޮށްކޮށް. އަޅުގަނޑުމެންގެ މާލިއްޔަތު ނުވަތަ އަޅުގަނޑުމެންގެ ބަޖެޓު ކިތައް ޕަސެންޓްތޯ ބަރޯސާވެތި ބޭރުގެ ހިލޭ އެހީތަކަށް. އާދެ، މިދެންނެވި މި ހުރިހާ މައްސަލައެއް އުފެދިގެން ދަނީ އަޅުގަނޑުމެން ތެރޭ އިޤްތިޞާދީ ފުދުންތެރިކަން ނެތި. ގައުމުދެކެ ލޯބިވާނެ ދަރިންތަކެއް ލިބޭނީ، ގައުމަށް އެކަށީގެންވާ އާމްދަނީއެއް ލިބިގެން، އެކަމަށް ވަގުތު ހޭދަކުރާނެ ބަޔަކު އަޅުގަނޑުމެން ތެރޭގަ އުފައްދާގެން. މިއަދު ހުރިހާ މެސް ހޭބޯ ނާރާ ދުވާލު ދާ ހަތަރު ދަމު ކުރާ މަސައްކަތަކީ، އަޅުގަނޑުމެންގެ އާމްދަނީ، އަޅުގަނޑުމެންގެ ފުދުންތެރިކަން އިތުރުކުރުމަށް ގޭ ކުލި ދައްކާނެ ފައިސާ ހޯދަން، ދަރިންނަށް ކިޔަވާދޭން ތައުލީމު ހޯދަން ގޮސް މީހުންގެ ޖީބަށް އަތްލާން ޖެހެނީ ކީއްވެގެންތޯ؟ މި ދަންނަވާ ފުދުންތެރިކަން ނެތިގެން. އާދެ، އެހެންވެ މި ދަންނަވަނީ އަޅުވެތިކަމަށް މަގުފަހިވާ ކަމެކޭ އެއީ އަޅުގަނޑުމެން އިޤްތިޞާދު ފުދުންތެރި ނުވާނަމަ. ކޮންމެ އިޖްތިމާޢީ މައްސަލައެއް، ކޮންމެ ޞިއްޙީ މައްސަލައެއް އުފަންވެގެން އަންނަނީ ފަޤީރުކަމުގެ ބަނޑުން. ފަޤީރުކަން ހައްލު ކުރެވޭނީ އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކުރެވޭނީ. އަޅު ނިންމާލަން ދާނީ ލިބޭ މިންވަރު ނިކަން ދަނެގެން ލިބޭނުންތައް ބަހާލައިން ތިބޭނެ ފިކުރުކޮށްގެން މި ބޭޒާރެއް ނުވާނެ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ އަށް ޙަމްދު ކުރަން، ކީރިތި ރަސޫލާއަށް ޞަލަވާތް ކިޔަވަން. ޓީވީން ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުން އަދި ޣާޒީ ޖޯޝްގެ ހުރިހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މި އުފާވެރި މުނާސަބަތުގަ ޤައުމީ ދުވަހު ތަހުނިޔާ ހުރިހާ ބެލުންތެރިންނަށް އަޅުގަނޑު ނަމުގަވެސް އަރިސް ކުރަން. އާދެ، އަޅުމެން ވަކާލާތު ކުރަމުން މި ގެންދަނީ، އަޅުމެން ޓީމް ވަކާލާތު ކުރަމުން މި ގެންދަނީ އަދި މައުޟޫޢާ ދެކޮޅަށް. މައުޟޫޢަކީ ދިވެހި ޤައުމިއްޔަތު އާރާސްތު ކުރުމުގަ ބޮޑަށް އިސްކަންދޭންވީ އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކުރުމަށޭ. އަޅުމެން މި ދަންނަވަނީ ނޫނެކޭ އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކުރުމަކަށް ނޫނޭ، އެހެނިހެން މައްސަލަތައް ހައްލު ކުރުމަށޭ. އާދެ، އިދިކޮޅު ގުރޫޕުން ދެ ބައިވެރި ނިމުނުއިރުވެސް މި ދަންނަވަނީ އާދެ، މައްސަލަތައް ހައްލުކޮށްގެނޭ، މައްސަލަތައް ހައްލުކޮށްގެނޭ، މައްސަލަތަކަކީ މީ. އަޅުގަނޑުމެންނަށް ވިދާޅުދެއްވާ އާދެ، މައްސަލަތައް ހައްލު ކުރުމަށް އަޅުމެން ކީއްތޯ ކުރަންވީ؟ ދެން އަނެއް ބައިވެރި ފަރާތުން އަޅުމެން ޖަވާބު ބޭނުން. އާދެ، ތި ހުރިހާ ބޭފުޅުންވެސް އެނގިވަޑައިގަންނަވާނެ އަޅުމެން ޤައުމިއްޔަތު އާރާސްތު ކުރުމަށް ސީދާ ގޮތެއްގަ މިއަދު އެންމެ ބޮޑު ގޮންޖެހުމަކީ އާދެ، ގެއްލެމުން މިދާ އަމާންވެށި، ގެއްލެމުން މިދާ އަބުރުވެރި ދިރިއުޅުން. މި މައްސަލަ އަޅުގަނޑުމެންނާ ކުރިމަތިމިވީ ކީއްވެގެންތޯ؟ އާދެ، 2000ގެ ކުރީކޮޅުގަ ތަޢުލީމީ ތަރުބަވީ ނިޒާމަށް ނޫނީ ޕްރޮގްރާމަށް ސަމާލުކަން ނުދެވި އާބަނައިޒޭޝަނަށް މާ ބޮޑަށް އަޅުގަނޑުމެންނަށް ސަމާލުކަން ދެވުމުގެ ސަބަބުން. ތަފާތު ރިޕޯޓްތަކުގަވެސް އޭރުވެސް މިކަން ފާހަގަކުރަމުން އައި. އާދެ، މީގެ މިސާލަކީ 2010ގަ ކްލައިމެޓް ޗޭންޖް އެންޑް އެޑިއުކޭޝަން މޯލްޑިވްސްގަ ފާހަގަކޮށްފައިވާ ގޮތުން، މާލެ އާބަނައިޒް ވަމުންދާ ދިއުމަކީ މުސްތަޤްބަލަށް އޮތް ވަރަށް ބޮޑު ގޮންޖެހުމެއް ކަމުގަ. އަދި އާބަނައިޒޭޝަންއާ ވަޒީފާ ނެތުމުގެ މައްސަލަޔާ ބައްދަލުވެއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން ޒުވާނުން އެދޭ މުސްތަޤްބަލް ނޫނީ ޒުވާނުން އެދޭ އުއްމީދުތައް ފުރިހަމަ ނުވެ، ތަފާތު މައްސަލަތަކާ ކުރިމަތިވާން ޖެހޭނެ ކަމަށް މި ރިޕޯޓްގަ ފާހަގަކޮށްފަވޭ. އާދެ، މިކަން، މި މައްސަލަ އަޅުގަނޑުމެން މިއަދު ކުރިމަތިވެގެން މިވަނީ އަޅުގަނޑުމެންނާ މި ބައްދަލުކުރީ މި މައްސަލަ. 2012 ވަނަ އަހަރު ގޭންގްތަކާ ގުޅޭގޮތުން ކުރެވުނު ދިރާސާގަ އެކުދިން އެބަ ބުނޭ، އެކުދިން ކިޔަވައިގެން ވަޒީފާ ނުކުތީމަ ލިބެނީ 2500 ރުފިޔާ. އެއިން އެމީހުން ބޭނުންވާ ލައިފް ނުލިބޭ ކަމަށް. ނަމަވެސް ބިއްލޫރިގަނޑެއް ތަޅާލީމަ 20,000 ރުފިޔާ ލިބޭ ކަމަށް އެބަ ބަޔާންކުރޭ. އާދެ، މީ އަޅުމެން މިދަންނަވާ ސްޓްރެއިން ތިއަރީގެ ހަގީގަތަކީ، މި ތިއަރީ ބުނާ ގޮތުން އާދެ، ހަލާލް މަސައްކަތުން ލިބޭ އާމްދަނީއާ ތިމާ އެދޭ މޮޅު ދިރިއުޅުމާ ނުބައްދަލުވުމުން ގޭންގްތަކަށް ވަދެގެންދޭ. އާދެ، މިބޭފުޅުން ދަންނަވައިފި، އިދިކޮޅު ގުރޫޕުން ދަންނަވައިފި، އާދެ، ހުރިހާ މައްސަލައެއްގެ ހައްލަކީ އާދެ، ފައިސާއޭ. ދަންނަވަންތޯ ވާހަކައެއް؟ ދުވަހަކުވެސް މީހާއަށް ލިބޭ އެއްޗަކާ ތިމާ އެދޭ އެދުމާ ހަމަހަމައެއް ނުވާނެ. ތިމާއަށް އެއްޗެއް ލިބިއްޖެތަ، އެއަށްވުރެން ދެގުނަ ތިމާ އެދޭ އެދުން އިތުރުވެގެން ދާނެ. އެހެންވީމަ، ފައިސާ މިކަމަށް ހައްލެއް ނުވާނެ. މި ދައްކަނީ އަޅުގަނޑުމެން މާއްދިއްޔަތެއްގެ ވާހަކަ. މި މާއްދިއްޔަތު ހައްލު ކުރުމަށްޓަކާ ތިބޭފުޅުން ތިޔަ ވިދާޅުވާ އިޤްތިޞާދަށް ސަމާލުކަން ދީފިނަމަ، މައްސަލަ އިތުރަށް ވާގެން ދާނީ އިނގޭތޯ. ގޯސް އެކުދިންގެ ތެރޭގަ އާބަނައިޒޭޝަން އިތުރުވެގެން ދާނީ، އެ އޮއެވަރު ގަދަވެގެން ދާނީ. އާދެ، މާހިރުންނާ ޢިލްމުވެރިން ވިދާޅުވަނީ ކީކޭތޯ؟ މީގެ ހައްލަކީ އެކުދިންނަށް ދިރިއުޅުމުގެ އަގުތައް ދަސްކޮށްދިނުމޭ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ވެސް މި ދިރިއުޅުމުގެ އަގުތައް ދަސްކޮށްދޭންވީ، އަޚްލާޤިއްޔަތު ދަސްކޮށްދޭންވީ، މިކަން ކޮށްދެވޭނީ ކޯޗަކުންތޯ؟ ތި ވިދާޅުވާ އިޤްތިޞާދީ ހައްލަކުންތޯ؟ ނޫން އިނގޭތޯ. ތަޢުލީމީ ތަރުބަވީ ޕްރޮގްރާމްތަކުގެ ތެރެއިން، އޭގެ ތެރެއިން އަޅުގަނޑުމެން މި ހައްލު ގެނެވޭނީ. އެހެންވެ މިދަންނަވަނީ ދިވެހި ޤައުމިއްޔަތު އާރާސްތު ކުރުމުގަ ބޮޑަށް އިސްކަންދޭންވީ އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކުރުމަކަށް ނޫނޭ. އާދެ، ދަންނަވައިފި، 21 ވަނަ ގަރުނުގަ އިޤްތިޞާދު މުހިއްމު ވާހަކަ. ތެދެއްމެ އާދެ، 21 ވަނަ ގަރުނުގަ ޤައުމިއްޔަތު އާރާސްތުކުރުމަށް އިޤްތިޞާދު ވަރުގަދަ ކުރުން ވެސް މުހިއްމު އިނގޭތޯ. އެހެންނަމަވެސް އަހަރެން ތިބޭފުޅުންނަށް ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ދިވެހިރާއްޖެ އިޤްތިޞާދުގެ މިހާރު މިއޮތް ހާލަތުން އެހެން ހާލަތަކަށް ނުދެވިގެން މިއުޅެނީ އިޤްތިޞާދީ މައްސަލަޔަކުންތޯ؟ ނޫން، ޖަވާބު ވަރަށް ސާފު އިނގޭތޯ. އިޖްތިމާޢީ މައްސަލަޔަކުން. މަސައްކަތްތެރި ޖީލެއް އަޅުގަނޑުމެން ތެރޭގަ ނެތީ އިނގޭތޯ. އޭބީޑީ ރިޕޯޓްގެ 2015 ގަ ވާގޮތުން ދިވެހި އިޤްތިޞާދަށް އެންމެ ބޮޑު ގޮންޖެހުމަކީ ސްކިލް ލޭބާ ނެތުން، ފަންނުވެރި މަސައްކަތްތެރިން ނެތުން އިނގޭތޯ. މި މައްސަލަ އަޅުގަނޑުމެންނަށް ކުރިމަތި މިވީ ކީއްވެގެންތޯ؟ އަދި ޑޮކްޓަރ ޙަސަން ޙަމީދު ވިދާޅުވަނީ، އަޅުގަނޑުމެން މި ހަދާ އޯލެވެލް އިމްތިޙާނަކީ އަދި މަތީ ތަޢުލީމަށް ކުއްޖާ ގެންގޮސް، ކުއްޖާ ކިބައިގައިވާ ހުނަރުވެރިކަމާ، ފަންނުވެރިކަމާ، މަސައްކަތްތެރިކަމާ ބީރައްޓެހި ކުރުވާ ކަމެއް ކަމުގަ. މިއަދުގެ ހާލަތަކީ އާދެ، އައިއެލްއޯގެ މިންގަނޑުން ދިވެހި އާބާދީގެ 47% އިޤްތިޞާދުގެ ހަރަކާތްތެރިއެއް ނުވޭ އިނގޭތޯ. ޑޮކްޓަރ ޙަސަން ޙަމީދު ބުނެދެއްވައިފި 47% މީހުން އިޤްތިޞާދުގެ ހަރަކާތްތެރި ނުވަނީ އިޤްތިޞާދީ މައްސަލަޔަކުން ނޫން ކަމަށް. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ، މި މައްސަލަ އަޅުގަނޑުމެންނަށް ހައްލު ކުރެވޭނީ މި މައްސަލަ އުފެދުނު ހިސާބުން. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަސްލަށް ރުޖޫޢަވާންވީ މިކަން ހައްލު ކުރަން. މީގެ އަސްލަކީ އާދެ، ތަޢުލީމް. ތަޢުލީމްގެ ތެރެއިން އަޅުގަނޑުމެން މިކަން ހައްލު ކުރެވޭނީ. ތަޢުލީމްގެ ތެރެއިން މީހުންނަށް އާދެ، މަސައްކަތުގެ އަޚްލާޤް ދަސްކޮށްދޭންވީ، އުފެއްދުންތެރި ބަޔަކަށް ހަދަންވީ. އެހެން މިދެންނެވީ ދިވެހި ޤައުމިއްޔަތު އާރާސްތުކުރުމުގަ ބޮޑަށް އިސްކަންދޭންވީ އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކުރާކަށެއް ނޫނޭ. އާދެ، އަޅުމެން އެންމެންވެސް އެބަ ގަބޫލުކުރަން އަޅުމެން މުޖްތަމަޢުގެ އަނދިރި ފަރާތެއް އެބަ ވާކަން. މި މުޖްތަމަޢުގެ އަނދިރި ފަރާތުގެ ވާހަކަ ދައްކަމުން 2012 ވަނަ އަހަރު އޭރުގެ ޖެންޑާ މިނިސްޓަރ ވިދާޅުވަނީ، މުޖްތަމަޢު ހަލާކުވެގެން މިދަނީ އެންމެން އެހެން ކަމަކާ ބިޒީވެގެން ތިއްބާ ކަމުގަ. ތެދެއް، ނޭއްގާނީ އެތައް ކަމެއް ހިނގާއިރު، އެކަންކަމާމެދު މުޖްތަމަޢު އާދެ ނިދާފަ މިއޮތީ އިޖްތިމާޢީ ދިރިއުޅުމަށްވުރެ ބޮޑަށް އެހެން ކަމަކާ އަޅުގަނޑުމެން އަވަދި ނެތި އުޅުމުގެ ސަބަބުން. ޤައުމިއްޔަތު ކޮޅަށް ޖަހާ ވާހަކަ އަޅުމެން މިއަދު މިތާ ތިބެ ދައްކަމުން ގެންދާއިރު، އެކަމަށް އެންމެ ބޭނުންވާ އިޖްތިމާޢީ ދުޅަހެޔޮކަމާއި، މުޖްތަމަޢުގެ އަޅާލުންތެރިކަމަށްވުރެ ބޮޑަށް ތިވިދާޅުވާ އިޤްތިޞާދަށް އެހެން ކަމަކަށް ސަމާލުކަން ދީގެން މިކަން އަޅުގަނޑުމެންނަށް ހާސިލުވާނެ ކަމެއް ނޫނީ ޤައުމިއްޔަތު އާރާސްތު ކުރެވޭނެ ކަމެއް އަޅުގަނޑު ހަމަ އެއްގޮތަކަސް ނުވިސްނޭ އިނގޭތޯ. އާދެ، މިސާލަކަށް ދަންނަވާލާނަން. އަޅުގަނޑުމެން ވިޔަފާރިތައް އަވަހަށް ބަންދުކުރަން ނިންމައިފިއެއް ނޫންތޯ. މި ނިންމެވި ނިންމުމަކީ އިޤްތިޞާދީ މައްސަލަތައް ހައްލުކުރުމަށް އިސްކަންދިނުމުގެ ވިސްނުން ކަމަށް ވާނަމަ، އިޤްތިޞާދީ މައްސަލަތައް ހައްލުކުރުމުގެ ވިސްނުމުން މި ބީދައިން ވިސްނައިފި ކަމަށް ވާނަމަ، އެއީ އިޤްތިޞާދީ ގޮތުން އެހާ ފައިދާހުރި ކަމެއް ނޫން. އެހެންނަމަވެސް، މިކަން އިޖްތިމާޢީ ގޮތުން އަޅުމެން ވިސްނައިފި ކަމަށް ވާނަމަ، އެއީ ދުރު މުސްތަޤްބަލެއްގަ އަޅުގަނޑުމެންނަށް އާދެ، އިޖްތިމާޢީ ދުޅަހެޔޮކަމާ ޢާއިލާތަކުގެ ގުޅުމަށް ވަރަށް ބޮޑަށް ފައިދާހުރި ކަމެއް. އެހެންވެ މިދަންނަވަނީ، އަޅުގަނޑުމެން ދިވެހި ޤައުމިއްޔަތު އާރާސްތު ކުރުމަށް ބޮޑަށް އިސްކަންދެވި، ތިވިދާޅުވާ އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކުރާކަށް ނޫނޭ. މިދެންނެވި އެހެނިހެން ކަންކަން ހައްލު ކުރާށޭ. އާދެ، އަޅުގަނޑުމެން ތަޢުލީމީ ތަރުބަވީ ނިޒާމުގެ ތެރެއިން މިކަން އަޅުމެން ހައްލު ކުރަންވީއޭ. މީހުން ކިބައިގަ އަށަގަންނުވާންވީ އުފެއްދުންތެރިކަމާ، މަސައްކަތްތެރިކަމުގެ އަޚްލާޤާ، އާދެ، މި މާއްދިއްޔަތަށް ލޯބި ޖެހުމުގެ ކުޑަކޮށް، އަޅުގަނޑުމެންނަކީ ކީއްކުރަން މިތަނަށް އައިސް ތިބި ކަމެއްކަން މި ޖޯޝް އާލާ ކުރަންވީއޭ. އާދެ، އަދިވެސް އެއްފަހަރު ދަންނަވާނީ ދިވެހި ޤައުމިއްޔަތު އާރާސްތު ކުރުމަށް ބޮޑަށް އިސްކަންދޭންވީ އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކުރާކަށް ނޫނޭ. އެހެނީ މިދެންނެވި މައްސަލަތައް ހައްލު ކުރާށޭ. ވައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ގަދަ ކީރިތިވަންތަ ﷲ ތަބާރަކަ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ރަސޫލް މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އަދި ދުރާ ގާތުން ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، ޙާޟިރުވެވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޤައުމީ ދުވަހުގެ ތަހުނިޔާ އެންމެހާ ބޭފުޅުންނަށް އަރިސްކުރަން. އާދެ، މި ފޯރިގަދަ ބަހުސް އަޅުގަނޑާ ހަމައަށް އައިއިރު، އަޅުގަނޑަށް ހަމަ ތަޞައްވަރުވެގެން ދިޔައީ އަޅުގަނޑުމެންގެ ބައިވެރިންގެ ތެރެއިން ތިނަކަށް އެކެއް އިތުރުވެގެން ހިނގައްޖެ. އާދެ، އިތުރު ބައިވެރިޔަކު އަޅުގަނޑުމެންނަށް ލިބިއްޖެ. އާދެ، މައުޟޫޢުގަ މިއޮތީ ދިވެހި ޤައުމިއްޔަތު އާރާސްތު ކުރުމުގަ ބޮޑަށް އިސްކަން ދޭންވީ އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކުރުމަށޭ. އާދެ، އެއްވެސް ޝައްކެއް ނެތް، ކޮބާތޯ އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ މައްސަލަތަކަކީ؟ ކޮބާތޯ އަޅުގަނޑުމެން އިޤްތިޞާދީ މައްސަލަތަކުގެ ހައްލަކީ؟ އާދެ، ޤައުމިއްޔަތާ އިޤްތިޞާދާ ނުގުޅުވޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. ޤައުމިއްޔަތެއް ޤައުމިއްޔަތެއް ގޮތުގަ ދިރި އޮންނާނީ އިޤްތިޞާދުގެ ކާނާއިން ކާނާ ދީގެން، އޭގެން ދިރުން ދީގެން، އޭގެން ފުރާނަ އަޅުވައިގެން. އެހެން ނޫންނަމަ ޤައުމިއްޔަތެއް ނޯންނާނެ. ޤައުމިއްޔަތަކީ ނެތް އެއްޗެއް. އާދެ، ބަނޑުފުރާނަ މުއްތި ކުރާނެ ގޮތެއް ނެތް ހާލަތެއްގަ އަޅުގަނޑުމެންނަކީ މި ހަރަކާތްތެރިވޭނެ ބައެއް ނޫން. މަދަރުސާއަކަށް ތަޢުލީމް ހޯދަން ދާނެ ބައެއް ނޫން. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ އިސްކަން ދޭނީ، އަޅުގަނޑުމެން ބަނޑުފުރާނަ މުއްތި ކުރެވޭނެ ގޮތަކަށް، އަޅުގަނޑުމެން އުނު އޮރިޔާން ނިވާ ކުރެވޭނެ ގޮތަކަށް. އެހެންވެ އަޅުގަނޑު މިދަންނަވަނީ، ދިވެހި ޤައުމިއްޔަތު އާރާސްތު ކުރުމުގަ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް އިސްކަން ދޭން ޖެހެނީ، އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކުރާށޭ. އާދެ، ނިކަން އަޅުގަނޑާ ވަޑައިގަންނަވާ ދިވެހިރާއްޖެ އިޤްތިޞާދަށް. އާދެ، ދިވެހިރާއްޖެ އިޤްތިޞާދީ މައްސަލަތަކަށް ދާއިރުގަ އެންމެ ބޮޑަށް ފާހަގަކުރަންޖެހޭ އެއް މައްސަލަޔަކީ، ވަޒީފާގެ ބާޒާރުގަ ބިދޭސީ މަސައްކަތްތެރިން ގިނަވުން. މީ އަޅުގަނޑުމެން އިޤްތިޞާދުގައި މައްސަލައެއް އިނގޭތޯ؟ މީ ކުޑަ މައްސަލައެއް ނޫން، މީ ބޮޑު މައްސަލައެއް. ކޭޝިއަރުން ތަމްރީނު ކުރުމުގެ ޕްރޮގްރާމް އިފްތިތާޙު ކުރުމުގެ ޖަލްސާގަ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދާ ބެހޭ ވަޒީރު ވިދާޅުވަނީ، ދިވެހިރާއްޖޭގަ 116,000 ބިދޭސީން މަސައްކަތްތެރިން ގޮތުގަ އެބަ ހަރަކާތްތެރިވޭ. ދިވެހިރާއްޖޭގެ އާބާދީއަކީ ގާތްގަނޑަކަށް 3 ލައްކަ 70 ވަރަކަށް ހާސް މީހުން. ނިކަން ތަޞައްވަރު ކޮށްލައްވާ އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ބިދޭސީ މަސައްކަތްތެރިންގެ ނިސްބަތް. އާދެ، މީގެ ތެރެއިން 81,000 މީހުންނަކީ ވިސާގެ ގާނޫނާ ގަވާއިދުތަކާ އެއްގޮތަށް ހަރަކާތްތެރިވާ މީހުން ކަމަށް. އޭގެ ތެރެއިން 35,000 މީހުންނަކީ ގާނޫނާ ޚިލާފަށް ދިވެހިރާއްޖޭގެ މަސައްކަތްތެރިން ގޮތުގަ ހަރަކާތްތެރިވާ މީހުން ކަމަށް. މި މީހުން އަހަރެއްގެ ތެރޭގަ ގާތްގަނޑަކަށް 1.28 ބިލިއަން ރުފިޔާ ދިވެހިރާއްޖޭގެ އިކޮނޮމީން އެބަ ބޭރަށް ފޮނުވާލާ. އަދި މީ ގާތްގަނޑަކަށް ދިވެހިރާއްޖޭގެ، މި އެމެރިކާގެ ޑޮލަރަށް ބަލާފިކަމަށް ވާނަމަ، އެއީ 83 މިލިއަން ޔޫއެސް ޑޮލަރު. ނިކަން ވިސްނާވަޑައިގެން ބައްލަވާ، 1.28 ބިލިއަން ޑޮލަރު އަޅުގަނޑުމެންގެ ތެރޭގަ ހަރަކާތްތެރިވެ، އަޅުގަނޑުމެންގެ ސްކޫލްތައް ބިނާކުރެވި، ތިޔަ ވިދާޅުވާ އިޖްތިމާޢީ ފޭރާން ވަރުގަދަ ކުރުމަށްޓަކާ، އަޅުގަނޑުމެން ގޭންގް ކުށްތައް މަދުކުރުމަށްޓަކާ، އަޅުގަނޑުމެންނަށް ޒުވާނުންގެ ވަޒީފާގެ ފުރުޞަތުތައް ތަނަވަސްކޮށްދިނުމަށްޓަކާ، އަޅުގަނޑުމެންނަށް މިހާރުވެސް ސަރުކާރުން ދޭ ޒުވާނުންނަށް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިއަށް ވަނުމުގެ ފުރުޞަތުތަކާ، އަދި ޒުވާނުންނަށް އިސްކަންދީގެން ދެވޭ ލޯނުތައް މި ދެނީ ކީއްކުރަންތޯ؟ އާދެ، މީ ގޭންގު ކުށްތަކުން އެ ޒުވާނުން ސަލާމަތްކުރަން، އަޅުގަނޑުމެންގެ ޒުވާނުންނަކީ އުފެއްދުންތެރި ބަޔަކަށް ހަދަން. އެހެންވީމާ، މި 1.28 ބިލިއަން ރުފިޔާ އަޅުގަނޑުމެން މިކަމަށް ހޭދަ ކުރެވިއްޖެ ކަމަށް ވާނަމަ، މީ ދިވެހި ޤައުމިއްޔަތަށް ކުރެވޭ ވަރަށް ބޮޑު އަޅާލުމެއް، ވަރަށް ބޮޑު އޯގާތެރިކަމެއް. އެހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ، ދިވެހި ޤައުމިއްޔަތު އާރާސްތުކުރުމަށް ބޮޑަށް އިސްކަން ދެއްވި އިޤްތިޞާދީ މައްސަލަތައް ހައްލުކުރާށޭ. އާދެ، ނިކަން ވިސްނާވަޑައިގެން ބައްލަވާ، މިދެންނެވި ބިދޭސީންގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ކުރަނީ ކޮންކަހަލަ އަސަރުތަކެއްތޯ؟ އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް ކުރީ ކޮންކަހަލަ އަސަރެއްތޯ؟ ތިބޭފުޅުން ތި ވިދާޅުވަނީ ދިވެހި ބަހަކީ އެއީ ދިވެހި ޤައުމިއްޔަތުގެ އެއް ބަހާއޭ. އަޅުގަނޑުމެންގެ ތެރެއަށް، މި އަޅުގަނޑުމެން ކިޔަމުންދިޔަ ދިވެހި ބަހުގެ ރީތި އުސޫލުތަކާ، ބަސްތަކާ، ހަމަތަކާ، މި ހުރިހާ އެއްޗެއް ގެއްލިގެން ގޮސް ހޮޓާތަކަށް ވަނީމަ، އަޅުގަނޑުމެން ދިވެހިންނަށް ދިވެހި ބަހުން ބޭރުގެ މީހުން ވާހަކަ ދެއްކީމަ މިބުނާ އެއްޗެއް ނޭނގުނު. އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އެހެން ބަހުރުވައެއް ނޫނީ، ސޯ ކޯލްޑް އެހެން ވާޝަންއެއް ދިވެހި ބަހުގަ ނުކުމެއްޖެ، ބަނގްލަދޭޝް މީހުން ވާހަކަ ދައްކާ ގޮތް. އާދެ، މީގެ އިތުރަށް އަޅުގަނޑުމެންގެ ދީނަށް ކުރީ ކޮންކަހަލަ އަސަރެއްތޯ؟ އަޅުގަނޑުމެން ނޭދޭ އެތައް ކަންތައްތަކެއް ދީނުގެ ނަމުގަ އަޅުގަނޑުމެންގެ ތެރޭ ތައާރަފީ ސުންނީ ޖަމާޢަތްތަކުގެ ހުރި އުސޫލުތަކާ، އަސާސްތަކާ، ގޮތްތަކާ ޚިލާފު އެތައް ކަންތައްތަކެއް. އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ ދީނެއް ޤަބޫލު ނުކުރާ މީހުން އުފެދިގެން އައީ، އަޅުގަނޑުމެންނާ މަސައްކަތްތެރިކަމުގެ ތެރޭ މި ގާތް ގުޅުންތައް އުފެދިގެން ދިޔަ ބައެއްގެ ނަތީޖާއެއް ގޮތުން. އަޅުގަނޑުމެންގެ ދިވެހި އާދަކާދަޔާ ސަގާފަތުގެ ތެރޭގަ ހިމެނޭ ރަހަތައް ކޮބާތޯ؟ އަޅުގަނޑުމެންގެ އެއްކަލަ ބަޖިޔާގަ ލީ ރަހަ، އަޅުގަނޑުމެންގެ މި ކާތަކެތީގެ ލީ ރަހަ، އަޅުގަނޑުމެންނަށް މިހާރު އަޅުގަނޑުމެންގެ ރަހަތަކަށްވުރެ ބަނގްލަދޭޝް ރަހަތައް އިނގޭތޯ އަޅުގަނޑުމެން ކާނާގަ މިހިރީ. މީ ކީއްވެގެން އައި އެއްޗެއްތޯ؟ އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެންގެ މި އިޤްތިޞާދީ މައްސަލަ އޮތީމާ މިކަން ހައްލު ކުރެވިއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ ދިވެހި ބަދިގެތަކުން ލިބުނު ދިވެހި ރަހަތައް އަލުން އަނބުރާ އަޅުގަނޑުމެންނަށް އިއާދަވެގެން ދާނެ. އެހެންނަމަވެސް މިހާރު ގާދޫކޮލުން ބޭރުވުމާ ހަމައަށް އޮތީ. އާދެ، ދެން އަނެއް މައްސަލަޔަކީ، އިޤްތިޞާދީ ގޮތުން އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ އަޅުގަނޑުމެންނަށް ލިބޭ އާމްދަނީއާ އަޅުގަނޑުމެން ކުރަންޖެހޭ ހޭދަ ނުބައްދަލުވުން. އާދެ، އައިއެމްއެފްއާ ވޯލްޑް ބޭންކްގެ ރިޕޯޓްތައް ދައްކާ ގޮތުގަ ދިވެހިރާއްޖޭގަ ލިބޭ އާމްދަނީއަށްވުރެން ދިވެހިރާއްޖޭން ކުރާ ހޭދަ އިތުރުވޭ. އަދި އަޅުގަނޑުމެންގެ ކުރީގެ ގަވަރނަރު ޑޮކްޓަރ ފަޒީލް ނަޖީބް ވިދާޅުވަނީ ދިވެހިރާއްޖޭ އިޤްތިޞާދީ މައިގަނޑު ބޮޑެތި މައްސަލަތަކަކީ ލިބޭ އާމްދަނީއަށްވުރެ ޚަރަދު ބޮޑުވުމާ، އިންފްލޭޝަންއާ، ބޭރު ފައިސާގެ މައްސަލަޔާ، ބަޖެޓް ޑެފިސިޓުން ތަފާތު ބޮޑެތި މައްސަލަތައް ކަމަށް. އާދެ، މީ އަޅުގަނޑުމެން އިޤްތިޞާދީ ބޮޑެތި މައްސަލަތައް. މި މައްސަލަތަކާ ހުރެ އަޅުގަނޑުމެން މިވަނީ ދަރަނިވެރި ގައުމަކަށް ވެފަ. އަޅުގަނޑުމެންގެ ގައުމުގެ ހައްގުގަ ބޭރުގަ ވޯޓެއް ނަގަންޖެހޭ ހާލަތުގަ ފުދުންތެރި ނުފޫޒުގަދަ ގައުމެއްގެ ކާރިއަށް އަޅުގަނޑުމެން މޯހިރަށް ޖެހިލަން މި ޖެހެނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެން އަތުގަ އެ ފައިސާ ނެތީމާ. އެހެން އަޅުގަނޑުމެން ގައުމު، އަޅުގަނޑުމެން މިނިވަންކަން ދަމަހައްޓަން ބޭނުންވާ ކަމަށް ވަންޏާ، ދިވެހި ޤައުމިއްޔަތު އާރާސްތު ކުރުމަށް ބޮޑަށް ބޭނުންވަނީ އިސްކަންދޭންވީ އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކުރުން. އާދެ، އިދިކޮޅު ބައިވެރިން ވިދާޅުވި ޖުމްލަ ހުރިހާ ވާހަކައެއް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، އިޖުތިމާޢީ ހުރިހާ ކަމެއް އުފަންވެގެން އަންނަނީ، ގޭންގު ކުށްތައް އުފަންވެގެން އަންނަނީ، އިޖުތިމާޢީ ހުރިހާ ވައްތަރެއްގެ ބަލިތަކެއް އާންމުވަނީ އިޤްތިޞާދީ ބަލިމަޑުކަމުގެ ތެރެއިންނޭ. އިޤްތިޞާދީ ބަލިމަޑުކަމަކީ މި ބައްޔަށް އޮތް ފަރުވާއޭ. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ، ދިވެހިރާއްޖޭގެ މި ޤައުމިއްޔަތު އާރާސްތު ކުރުމަށް ބޮޑަށް އިސްކަން ދޭންވީ އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކުރުން. އޭރުން ތިބޭފުޅުން ތި ވިދާޅުވާ އިޖުތިމާޢީ މައްސަލަތައް ހައްލުވެގެން ދާނެ. އާދެ، އަޅުގަނޑު ހަމަ ނިންމާލުމުން ދަންނަވާނީ، ދިވެހި ޤައުމިއްޔަތު އާރާސްތު ކުރުމަށް އަޅުގަނޑުމެން ބޮޑަށް ހަމަ އިސްކަން ދޭން ޖެހެނީ އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކުރުމަށޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲއަށް ޙަމްދު ކުރަން، އަދި އެކަލާނގެ ރަސޫލާއަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. ޓީވީގެ އެންމެހާ ބެލުންތެރިން، އަދި އަޅުގަނޑުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑުގެ ވެސް އެންމެ އިސް ވާޖިބެއް ގޮތުގަ ދެކެނީ، ފަޚުރުވެރި ޤައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އެންމެހާ ބެލުންތެރިންނަށް އަރިސް ކުރުން. އާދެ، މިއަދު އަޅުމެން ވާހަކަ ދައްކަމުން ވަކާލާތު ކުރަމުން މި ގެންދާ މައުޟޫޢަކީ، ދިވެހި ގައުމިއްޔަތު އާރާސްތު ކުރުމުގަ ބޮޑަށް އިސްކަން ދޭންވީ އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކުރުމަށޭ. އަޅުގަނޑާ އަޅުގަނޑުގެ ޓީމުން ވަކާލާތު ކުރަމުން މި ގެންދަނީ މައުޟޫޢާ އިދިކޮޅަށް، އެހެންނަމަވެސް ހަޤީޤަތާ އެއްކޮޅަށް. އާދެ، އަޅުމެންގެ އިދިކޮޅު ޓީމުން އެރި ބޭފުޅުން ވިދާޅުވެއްޖެ، އެންމެ ފަހުން ވާހަކަ ދެއްކި ބޭފުޅާ ވިދާޅުވެއްޖެ، އަޅުމެންގެ ތެރޭގަ ބިދޭސީ މަސައްކަތްތެރިން އިންތިހާއަށް ގިނަ ވާހަކަ. ދަންނަވަންތޯ، މިކަމުގެ އަސްލަކީ ކޮބާތޯ؟ މިކަމުގެ އަސްލަކީ އަޅުގަނޑުމެންގެ ދިވެހިން، އަޅުގަނޑުމެންގެ ދިވެހި ޒުވާނުން މަސައްކަތްކުރަން ފަސްޖެހުމޭ އިނގޭތޯ؟ މިކަން ހައްލުކުރެވެން އޮތީ އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް މަސައްކަތުގެ އަހުލާގާ، މަސައްކަތް ކުރުމަށް ހިތްވަރު ދިނުމާ، މަސައްކަތް ކުރުމުގެ ހުނަރުވެރިކަން އަށަގަންނުވައިގެން. މިކަންކަން ކުރެވޭނީ ތައުލީމީ މުއައްސަސާތަކުންނާ ތަރުބަވީ މުއައްސަސާތަކުން މިގޮތަށް އަޅުގަނޑުމެންގެ ޒުވާނުން ތަމްރީނުކޮށް، ބައްޓަން ކުރެވިގެން އިނގޭތޯ. މިނޫން ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ މިއޮތް އިޤްތިޞާދީ ބިދޭސީ މައްސަލަޔަކަށް ހައްލެއް ނުހޯދޭނެ. އެހެންވެ އަޅުމެންނަށް ތިބޭފުޅުންނާ އެއްބަސް ނުވެވިގެން މިއުޅެނީ. ދަންނަވަންތޯ، ތި ވިދާޅުވާ ބިދޭސީންގެ މައްސަލަ ހައްލު ކުރެވެން އަންނަނީ އަޅުގަނޑުމެންގެ ތަރުބަވީ މުއައްސަސާތަކުގެ ތެރެއިން މަސައްކަތްތެރިކަމުގެ އަހުލާގު ދަސްކޮށްދެވިގެންނޭ. މީ އަޅުމެންގެ އިޤްތިޞާދަށް މި ބިދޭސީންގެ ނުފޫޒު ކުޑަކޮށް އަޅުމެންގެ ގައުމިއްޔަތު އާރާސްތު ކުރުމަށްޓަކާ އިޤްތިޞާދީ މައްސަލައަށްވުރެ ބޮޑަށް ތައުލީމީ ތަރުބަވީ މުއައްސަސާތަކަށް މި މައްސަލަ އިސްވާ ސަބަބަކީ. ދަންނަވަންތޯ، ދެންމެ ފާހަގަކުރައްވައިފި އަޅުމެންގެ ތެރޭގަ މި ދުނިޔޭގެ ނިސްބަތުން އެމެރިކާގެ ވާހަކަ އިނގޭތޯ. އެމެރިކާއަކީ ދުނިޔޭގެ އިޤްތިޞާދީ ގޮތުން އެންމެ ވަރުގަދަ އެއް ގައުމު. އަޅުގަނޑުމެންގެ ގައުމުގެ ދަރަނީގެ ވާހަކަ ދެއްކިއިރުގަ އަޅުގަނޑު ހިތަށް އެރީ ކީއްވެގެން ބާއޭ އެމެރިކާގެ ދަރަނީގެ ވާހަކަ ނުދެއްކެވީ. އެމެރިކާއަކީ ދުނިޔޭގެ ދަރަނީގެ ނިސްބަތް އެންމެ ބޮޑު އެއް ގައުމު އިނގޭތޯ. ގޭންގު ކުށްތައް އެންމެ ގިނަ އެއް ގައުމު. އެބޭފުޅުންގެ ގައުމިއްޔަތުގެ ހާލަތު މިއަދު އަޅުގަނޑު ހިތުން އަޅުމެން ދައްކާކަށް ނުޖެހޭ. އެހެންވީމަ، ތިބޭފުޅުން ތި ވިދާޅުވާ އިޤްތިޞާދީ ފުދުންތެރިކަމާ އިޖުތިމާޢީ ހާލަތާ މިކަންކަމަކީ އަދި އެހާ ފަސޭހައިން ގުޅުވޭނެ ކަންކަމެއް ނޫން. ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ ޓީމުން މީގެ ކުރިން ތިބޭފުޅުންނަށް ވިދާޅުވެ ދެއްވައިފި، ހަނދާންކޮށް ދެއްވައިފި ގައުމިއްޔަތުގެ މައިގަނޑު އަސާސީ ރުކުންތައް. އަޅުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނާ، ދިވެހި ބަހާ، ދިވެހި ތާރީހާ، ސަޤާފަތާ، އާދަކާދަ. މީ އަޅުގަނޑުމެންގެ ގައުމިއްޔަތު އެމައްޗަށް ބިނާވެފައިވާ މައިގަނޑު އަސާސްތަކަކީ. މި އަސާސްތަކަކީ މީ ފަހަރެއްގަވެސް އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ފުދުންތެރިކަން އެމައްޗަށް ބިނާވެގެން އަޅުމެންގެ ދަރިންގެ ކިބައިގަ އަށަގަންޖެހޭނެ އަސާސްތަކެއް ނޫންކަމަށް އަޅުގަނޑާ އަޅުގަނޑުގެ ޓީމުން ތިބޭފުޅުންނަށް ސާފުކޮށްދެމުން މިގެންދަނީ. ދަންނަވަންތޯ، އިސްލާމީ އުސޫލަކީ އިންސާނާ ވަކި ގޮތަކަށް ތަރުބިޔަތުކޮށް، އިންސާނާގެ ކިބައިގަ ރިވެތި އަހުލާގާ އެކަކު އަނެކަކަށް ކަމޭހިތުމާ އަޅާލުމާ އޯގާތެރިކަމުގެ ސިފަ އަށަގަންނަދޭ މައިގަނޑު އަސާސް، މައިގަނޑު މަސްދަރު. މި ދީނީ ތަރުބިޔަތު އަޅުގަނޑުމެންގެ ދަރިންގެ ހިތްތަކުގަ އަށަގަންނަދެނީ، އަށަގަންނުވަން އޮތް ހަމައެކަނި ވާސިޠާއަކީ ތަރުބަވީ މުއައްސަސާ، ތައުލީމީ ނިޒާމު، ސްކޫލް، މަދަރުސާތައް، ބެލެނިވެރިން. އިނގޭތޯ؟ މި މަދަރުސާތަކުން، މި ތައުލީމީ މުއައްސަސާތަކުން، މި ބެލެނިވެރިންގެ ކިބައިން އަޅުގަނޑުމެންގެ ދަރިންގެ ހިތްތަކުގަ މި އިސްލާމީ ރިވެތި އުސޫލުތައް އަށަގަންނުވުމުގެ ސިފަ އެކަންކަން މި މުއައްސަސާތަކުން ނުކުރެވޭ ކަމަށްވާނަމަ، ދެން އަޅުގަނޑުމެންގެ ގައުމިއްޔަތުގެ ވާހަކަ އަޅުމެން ރަނގަޅުވާނެ މިތާ ނުދެއްކިއްޔާ. މީކީ އިޤްތިޞާދީ މައްސަލައެއް ނޫނޭ އަޅުގަނޑު މި ދަންނަވަނީ އެހެންވެގެން. އިނގޭތޯ؟ ދަންނަވަންތޯ، އިޖުތިމާޢީ ޢިލްމުގަ ދުނިޔޭގަ ނަން މަޝްހޫރު ޢިލްމުވެރިން، ނަފްސާނީ ޢިލްމުގަ ދުނިޔޭގެ ނަން މަޝްހޫރު ޢިލްމުވެރިން ކަމުގަވާ އައިވާން ޕަވްލޯޔާ ބީ.އެފް. ސްކިނާ ފަދަ ބޭފުޅުން ވިދާޅުވަނީ، އިންސާނެއްގެ ކިބައިން ވަކި ކަމެއް، ވަކި ގޮތަކަށް އެ އިންސާނާގެ ދިރިއުޅުމާ އުޅުމާ ގުޅުންތައް ބައްޓަން ކުރަން ބޭނުން ކަމަށް ވާނަމަ، އެ އިންސާނާ ވަކި ގޮތަކަށް ހާނުވާ ތަރުބިޔަތު ކުރަން ޖެހޭ. އަޅުގަނޑުމެންގެ ގައުމިއްޔަތުގެ މައިގަނޑު ރުކުން ކަމުގަވާ އިސްލާމް ދީނާ، ދިވެހި ބަހާ، ދިވެހި ސަޤާފަތަށް އަޅުގަނޑުމެންގެ ދަރިން ތަރުބިޔަތު ކުރަން ބޭނުން ކަމަށްވާނަމަ، އެކަންކަމަށް އަޅުގަނޑުމެން ދަރިން ހާނުވަން ބޭނުން ކަމަށްވާނަމަ، އަޅުގަނޑުމެންގެ ތަރުބަވީ މުއައްސަސާތަކާ، ސްކޫލްތަކާ، އަޅުގަނޑުމެންގެ ކިޔަވައިދޭ މަންހަޖުތަކުގެ ތެރެއިން އެކުދިންގެ ހިތްތަކުގަ މިކަންކަން ބިންވަޅު ނަގަން އެބަޖެހޭ. މީކީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ފުދުންތެރިކަމާ ސީދާ ގުޅިފަ ހުރި މައްސަލައެކޭ އަޅުމެން މި ނުދަންނަވަން. އެހެންނަމަވެސް، ކޮންމެސް ވަރަކަށް މިކަމާ އިޤްތިޞާދާ ގުޅުން އެބަހުރި. އެހެންނަމަވެސް، އަޅުމެން މި ދަންނަވަނީ އެންމެ އިސްކަން ދޭންވީ އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކުރާކަށް ނޫނޭ. އަޅުގަނޑުމެން އެންމެ އިސްކަން ދޭންވީ އަޅުގަނޑުމެންގެ ތައުލީމީ ނިޒާމުގެ ތެރެއިން އަޅުގަނޑުމެންގެ ދަރިންގެ ހިތްތަކުގަ ދިވެހި ބަހަށް ލޯބި އުފައްދާ ދިނުމަށް، އަޅުގަނޑުމެންގެ އިސްލާމީ ރިވެތި އުސޫލުތަކަށް ދަރިން ތަރުބިޔަތު ކުރުމަށޭ. އަޅުގަނޑުމެންގެ މައިންބަފައިން އަޅުގަނޑުމެންގެ ދަރިންނަށް މިކަންކަން އުނގަންނާ ދިނުމަށޭ. އެހެންވެ އަޅުމެންނަށް ތިބޭފުޅުންނާ އެއްބަސް ނުވެވިގެން މިއުޅެނީ. ދަންނަވަންތޯ، ސޯޝަލް ސައިންސްގެ ދާއިރާގަ އެމެރިކާގެ މަޝްހޫރު ކޮލަމިސްޓަކު ވިދާޅުވަނީ، ޕެޓްރިއޮޓިޒަމް ނުވަތަ އަޅުމެން މި ކިޔާ ގައުމިއްޔަތުގެ ލޯބި އެބައެއްގެ ތެރޭގަ އުފެއްދުމަށްޓަކާ މައިގަނޑު އަސާސްތަކެއް ބޭނުންވޭ. އޭގެ ތެރެއިން ފުރަތަމަ އެއްކަމަކީ އެބައެއްގެ ތާރީހާ ސަޤާފަތް އެބަޔަކަށް ވަރަށް ރަނގަޅަށް އޮޅުންފިލާފަ އޮންނަން ޖެހޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ އެކަން އޮތީ އެހެންތޯ؟ ދެވަނަ ކަމަކީ އެ ގައުމެއްގެ ބަތަލުންނާ އެ ގައުމަށްޓަކާ ގުރުބާންވި އަބުތޯލުންގެ ޒިކުރާ، އަބުތޯލުން ކުރެއްވި މަސައްކަތްތަކާ އެބޭފުޅުންގެ ހަނދާންތައް އެ ގައުމެއްގެ ދަރިންނާ އެ ގައުމެއްގެ ރައްޔިތުންނަށް ވަރަށް ރަނގަޅަށް އެނގި ކިޔަވާދެވި ދެމެހެއްޓެނިވި ގޮތެއްގަ އެކަންކަން އެނގެމުން އަންނަން އެބަޖެހޭ. އަޅުންގެ ތެރޭގަ މިކަން އޮތީ މިހެންތޯ؟ ތިންވަނަ ކަމަކީ އެބައެއްގެ މާދަރީ ބަހާ އެބަޔަކު އާންމުކޮށް މުއާމަލާތު ކޮށްއުޅޭ ބަހަކީ އެބަޔަކަށް ފަރިތަ، އެބަޔަކު އާންމުކޮށް ބޭނުންކުރާ ބަހަކަށް ވާން އެބަޖެހޭ. މިކަންކަން އަޅުމެންގެ ތެރޭ އޮތީ މިހެންތޯ؟ އަޅުގަނޑު ހިތުން އަޅުމެންގެ ތެރޭގަ މިކަންކަން އޮތް ގޮތް އަޅުމެން އެންމެންނަށް ވަރަށް ރަނގަޅަށް ސާފު. އަޅުގަނޑުމެން ކިޔަވައިދެނީ އިނގިރޭސި މުގައްރަރަކަށް، އަޅުގަނޑުމެން ކިޔަވައިދެނީ އިނގިރޭސި ބަހުން. އަޅުގަނޑުމެންގެ ދިވެހި ދަރީންނަކަށް އަޅުމެންގެ ސަޤާފަތެއް ނޭނގެ، އަޅުގަނޑުމެންގެ އާދަކާދައެއް ނޭނގެ، އަޅުގަނޑުމެންގެ އަބުތޯލުންނަކީ ކޮބާކަމެއް ނޭނގެ. މިކަންކަން އަޅުގަނޑުމެންގެ ތެރޭގަ މި ކަންކަން ރަނގަޅަށް އަށަގަނެ އުނގަންނާދެވިގެން ނޫން ގޮތަކަށް އަޅުގަނޑުމެންގެ ގައުމިއްޔަތު އާރާސްތެއް ނުކުރެވޭނެ. ދަންނަވަންތޯ، ބަހާ ބެހޭ ޢިލްމުވެރިން ވިދާޅުވަނީ، އެބައެއްގެ ތެރޭގަ އާންމުކޮށް ބޭނުންކުރާ ބަހާ، އާންމުކޮށް މޮށެއުޅޭ ބަހާ، އެބަޔަކަށް ތައުލީމު ދެވޭ ބަހާ ތަފާތު ވެއްޖެ ކަމަށްވާނަމަ، އެއީ އެބަޔަކު މުޖުތަމަޢުގެ އާދަތަކުން ބީރައްޓެހި ކުރުވާ ކަމެކޭ. މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ ފެންނަ މިއޮތީ އެ މަންޒަރެއް އިނގޭތޯ. އަޅުގަނޑުމެން ކިޔަވައިދެނީ އިނގިރޭސި ބަހުންނޭ. އަޅުގަނޑުމެންގެ އާދަ ކާދައާ އަޅުގަނޑުމެންގެ ދަރިން ބީރައްޓެހި ވަނީއޭ. މީ އަޅުގަނޑުމެންގެ ގައުމިއްޔަތު އާރާސްތު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އިސްލާހު ކުރަންޖެހޭ ކަންކަމަކީ ފަހަރެއްގަވެސް އިޤްތިޞާދީ މައްސަލަތަކެއް ނޫނޭ އިނގޭތޯ. ތިބޭފުޅުން ބައްލަވާ، ރަޝިޔާގެ ބާރުގެ ދަށަށް އެމީހުން ގެނަ ގައުމުތަކުގަ ރަޝިޔާ މީހުން މަޖުބޫރު ކުރުވިއޭ ރަޝިޔާ ބަސް ކިޔަވައިދޭން. ނަތީޖާއަކަށް ވީ ކޮންކަމެއްތޯ؟ މަޑުމަޑުން އެ ގައުމުގެ ޒުވާނުންގެ ވިސްނުން ކޮމިއުނިޒަމަށް ބަދަލުވެގެން ދިޔައީ އިނގޭތޯ. މީ ބަހުން ގައުމިއްޔަތު އާރާސްތު ކުރުމަށް ކޮށްދޭ މަސައްކަތްތައް. ތިބޭފުޅުން ބައްލަވާ އިޒްރޭލަށް. ކޮން މަންޒަރެއްތޯ ފެންނަން އޮތީ؟ އިޒްރޭލުގެ ހުރިހާ އެންމެ އެކި ގައުމުތަކުން އަންނަ ޔަހޫދީން އެއް ވިސްނުމަށްޓަކާ، އެއް ވިސްނުމަކަށް ގެނައުމަށްޓަކާ ބޭނުންކުރޭ ހަމައެކަނި ހަތިޔާރަކީ ބަހޭ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ މިކަންކަން ހައްލު ކޮށްގެންނޭ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުގެ ގައުމިއްޔަތު އާރާސްތު ކުރެވޭނީ. ފަހަރެއްގަވެސް އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކޮށްގެނެއް ނޫނޭ. އެހެންވީމަ އަޅުގަނޑު ނިންމާލަން ދަންނަވާނީ އިޖްތިމާޢީ ބަލިކަމުން، އިޖްތިމާޢީ ބަލިކަމަށް ބޭހެއް ނުހޯދާ ނަމަ ޔަގީން އިޤްތިޞާދީ ވަޅުގަނޑުން އެރިޔަސް ޝިފާ ލިބުމެއް ނެތޭ. ވައްސަލާމް ޢަލައިކުމް. އަދި ވަރަށް ފޯރިގަދަ ބަހުސެއް. ބަހުސްގެ ދެ ޓީމުގެ ހަ ބައިވެރިން ވަރަށް ފޯރިއާއެކީގަ ވާހަކަ ދައްކަވާ ނިންމަވައިފި. އަޅުގަނޑުމެން މިއަދު އެއްގޮތަކަށް ވެސް އެ ބަހުސްގެ ބައިވެރިންގެ ވާހަކަތަކަށް އިންސާފު ކުރާކަށެއް ނެތީމު ވާދަވެރި ނަޒަރަކުންނެއް. އެއްވަރެއް އަޅުގަނޑުމެން ގުޅިގެން ގެންދިޔަ މަސައްކަތެއްގެ ގޮތުގަ، ޤައުމީ މަސައްކަތެއްގެ ގޮތުގަ މި ބައި މި ގެންދިޔައީ. އަދި އަޅުގަނޑުމެންގެ ބަހުސްގެ ދެ ޓީމުގެ ބައިވެރިންގެ ވާހަކަތަކަށް އަޑުއައްސަވަން އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވުމުގެ ނިޔަތުގަ އަޑުއައްސަވަން ތިއްބެވި އިއްޒަތްތެރި ތިން ބޭފުޅުން އެބަ ތިއްބެވި. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑު އެދުމެއް، އަޅުގަނޑުމެންގެ ޚާއްޞަ ތިން މެހެމާނުން ވެސް މި ބަހުސްގެ ބައިވެރިންގެ ވާހަކަތަކާ ގުޅޭ ގޮތުން ކޮންމެސް އެއްޗެއް ވިދާޅުވެ ދެއްވުން. މިއަދަކީ ޤައުމީ ދުވަސް ކަމަށް ވުމާއެކު، އަޅުގަނޑު ހިތުން ތިބޭފުޅުންގެ ވާހަކަފުޅު މާ ބޮޑަށް ވެސް ހުންނާނެ ދިމާއަށް އަމާޒު ވެސް ކުރެވިފަ. އެންމެ ފުރަތަމަ އަޅުގަނޑު ހަމަ ޢަބްދުއްރަޝީދު ޙުސައިނަށް ދަންނަވާލާނަން އެއްޗެކޭ ވިދާޅުވެ ދެއްވަން. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين سيدنا محمد وعلى آله وأصحابه أجمعين. ޙާޟިރުވެ ތިބި އެންމެހާ ބޭފުޅުން، އަދި އަޅުގަނޑުމެންގެ މި ބަހުސް ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ އުފަލަކީ، އަޅުގަނޑުމެންގެ މި އުފާވެރި ޤައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ތިޔަބޭފުޅުންނަށް ދެންނެވުން. ޤައުމީ ދުވަހާ ދިމާކޮށް، އަޅުގަނޑުމެން މި ބަހުސް ބާއްވާކަމީ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އުފަލެއް ލިބިގެން ދިޔަ ކަމެއް. ކޮންމެއަކަސް މި އަހަރަކީ އަޅުގަނޑުމެން މިނިވަންކަން 50 އަހަރު ވެސް ފުރޭ އަހަރަކަށް ވެފަ، މި އަހަރުގެ ތެރޭގަ މި ޤައުމީ ދުވަސް އަންނައިރު، އަޅުގަނޑުމެން މި ފާހަގަކުރަމުންދާ ދިޔުމަކީ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ޤައުމީ ވިސްނުމަކުން ވިސްނާކަމުގެ ވަރަށް ބޮޑު ހެއްކެއް ލިބިގެންދާ ކަމެއް. އަދި ކޮންމެއަކަސް، މިނިވަންކަމާއެކު އަމިއްލަ ޤައުމިއްޔަތެއްގެ މަތީގަ ތިބުމުގެ ނިޢުމަތް އަޅުގަނޑުމެންނަށް ﷲ މިންވަރު ކުރެއްވީތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑު ޙަމްދު ކުރަން. އަދި ދިވެހި ޤައުމިއްޔަތު އާރާސްތުކޮށް ބިނާކުރުމުގަ އެކި ގޮތްގޮތުން މަސައްކަތް ކުރެއްވި ބަޠަލުންނަށް ބަޠަލާއިންނަށް ވެސް އަޅުގަނޑު މިއަދު އެބޭފުޅުންގެ ފުރާނަފުޅަށް ސުވަރުގޭގެ ނިޢުމަތް ދެއްވުމަށް ދުޢާ ކުރަން. އާދެ، އެއާއެކުގަ ދިވެހި ޤައުމީ ދުވަހުގެ މުނާސަބަތުގަ ދިވެހި ޤައުމުގެ ލޮބުވެތި ރައީސަށާ، ޤައުމުގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންނަށް އަޅުގަނޑު ދުވަހުގެ ތަހުނިޔާ ދަންނަވަން. ދެން އަޅުގަނޑު މި ކަމުގަ މި އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ކޮށްދެއްވި ފަރާތްތަކަށް އާ ދިވެހިބަހުގެ އެކަޑަމީއަށް އަދި ޓީވީ މޯލްޑިވްސްއަށް އަދި ބަހުސްގެ ބައިވެރިވެވަޑައިގެންނެވި ވާހަކަ ދެއްކުމުގެ ގޮތުންނާ މި ބަހުގެ އަދަބުގެ ރޮނގުތަކުން މިވަރުގެ މޮޅު ބޭފުޅުން ކޮޅެއް މީގެ ބައިވެރި ކުރައްވާ މިކަން ކުރެއްވި ކަމަށް ކުރެއްވިގެން ދާތީ، އަދި އެބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ހިތުގަ އުފެދިފައިވާ ތާރީފް އެބޭފުޅުންނަށް ރައްދުކުރަން. އާދެ، އެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ދެ ޓީމުން ވެސް މިއޮތީ ވަރަށް ރަނގަޅަށް ދެ ވަރަށް ޤައުމިއްޔަތާ ގުޅޭ ދެ ނަމެއްގެ މައްޗަށް ބިނާކުރައްވާފަ. ރެހެންދި ޓީމަކާ، ސިއްތިމާވާ ޓީމަކާ މިއޮތީ. އަޅުގަނޑު ހިތުން އެއީ ވެސް މިއަދާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންގެ ވިސްނުން މިއަދަށް ދިމާ ސީދާ ކުރެވިފައިވާ ކަމުގެ ހެއްކެއް. ދެން އެބޭފުޅުންގެ ވާހަކަޔަކަށް އަޅުގަނޑުމެން އިންސާފެއް ނުކުރަން. އަޅުގަނޑުމެން އިންސާފެއް ނުކުރަން. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މިތާ ތިބި އަޑުއަހަމުން ދިޔައިރު، އަޅުގަނޑުގެ ހިތަށް ވެރިވަމުން ދިޔަ ޝުޢޫރުތައް އަޅުގަނޑުމެން ހިސާބަކަށް ނަމަވެސް ދަންނަވާލާނަން ވަރަށް ކުރުކުރުކޮށް. އެންމެ ފުރަތަމަ ކަމެއްގަ އަޅުގަނޑު ދަންނަވަނީ މައުޟޫ މާނަކުރުމުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ޤައުމިއްޔަތު އާރާސްތު ކުރުމާ، ޤައުމު އާރާސްތު ކުރުމާ، މި ދޭތިރީގެ ހުރި ގުޅުމުގެ މައްޗަށް އަޅުގަނޑުމެންނަށް ވިސްނުން ކިހާވަރަކަށްތޯ ގެންގުޅެވުނީ އެބަ ޖެހޭ ވިސްނާލަން. ޤައުމިއްޔަތު އާރާސްތު ކުރުމާ، ޤައުމު އާރާސްތު ކުރުމާ، ޤައުމިއްޔަތު އާރާސްތު ކުރުމާ، މި ދޭތީގަ ދެން އިޤްތިޞާދު ގުޅުން ހުރި ކިހާވަރަކަށްތޯ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަދި ތަންކޮޅެއް ބޮޑަށް ފުންކޮށް ވިސްނާލަން އަޅުގަނޑަށް ވިސްނޭ ގޮތުގަ. ދެން އޮތީ އިޤްތިޞާދީ މިންގަނޑުތަކުގެ މައްޗަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގަމުން ދިޔަ ގޮތާ ދޭތެރޭގަ ވެސް އަޅުގަނޑަށް ހީވަނީ އަދި މި ބޭފުޅުންނަކީ އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުގަ މި ކޮންމެ ބޭފުޅަކީ ވެސް ވަރަށް އަވަދިނެތި އުޅުއްވާ ބޭފުޅުން. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އަދި މިއަށްވުރެ އިތުރު މަޢުލޫމާތު ހޯއްދެވުނުނަމަ މިއަށްވުރެ ރަނގަޅަށް މި ބަހުސް ގެންދެވުމުގެ ފުރުޞަތު ލިބުނީސް. ކޮންމެއަކަސް ބަހުސް ވަރަށް ފުރިހަމަ. އެހެންވެސް އަޅުގަނޑު މި ދަންނަވާލަނީ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު، އަޅުގަނޑަށް ގާމެސް ފާހަގަކުރެވުނު ކަންތައްތައް. ދެން އޮތީ ބަހުގެ ކުށް ހިސާބަކަށް ނަމަވެސް ބަހުގެ ކުށް ވިދާޅުވަމުން ދިޔަކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ބައެއް ބޭފުޅުން ވިދާޅުވެވުނުކަން އަޅުގަނޑު ފާހަގަކުރަން. އިނގިރޭސި ބަސް ހިސާބަކަށް ބޭނުންފުޅު ކުރެއްވުނުކަން ވެސް ހަމަ ދިވެހި ބަސް ރީތިކޮށް ހުރި ތަންތާނގަ، ބޭނުން ކުރެވެން ހުރި ތަންތާނގަ، އަދި ހަމަ ބަހުގެ އަދަބީ ކުށްވެސް ހިސާބަކަށް ނަމަވެސް ބޭނުން ކުރެވުނުކަން އަޅުގަނޑު ފާހަގަކުރަން. އެއީ އަޅުގަނޑު މި ބޭފުޅުންގެ ކިބައިން އެއްގޮތަކަށް ވެސް އަޅުގަނޑު ދެކެން ބޭނުންވާ މަންޒަރެއް ނޫން. އެއަށްވުރެ މާ މޮޅު ބޭފުޅުން ކޮޅެއް ކަމަށް އަޅުގަނޑު ފާހަގަކުރަނީ. ކޮންމެއަކަސް އަޅުގަނޑު ހިތުގެ ބޭފުޅުންނަށް ވަރަށް ބޮޑު ތާރީފާ ޝުކުރު އެބައި. ދިވެހިންގެ ނަމޫނާ ބޭފުޅުން ކޮޅެއް ބޭފުޅުންނަކީ ދިވެހި ބަހާ އަދަބުގެ ރޮނގުން. އެހެން ކަމުން މިއަދު މި ބަހުސްގެ ބައިވެރިވެވަޑައިގެން ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަމުން، އަދިވެސް މިކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެންގެ މި ކަންކަން ކުރައްވަން ތިއްބާ ބޭފުޅުން އިންތިޒާމް ކުރެއްވުމުގަ އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ދެއްވާ މިފަދަ ކަންތައްތައް ކުރައްވާނެ ކަމަށް އެދެމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑު ވެސް ޕެނަލިސްޓެއްގެ ހައިސިއްޔަތުން މިތާ އިނުމުން އަޅުގަނޑު ވެސް ފެންނަ ދެތިން ނުކުތާއަކަށް އަލިއަޅުވާލާނަން. އަދި އެންމެ ފުރަތަމައިނު ދިވެހި ޤައުމީ ދުވަސް އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނުވާ ދެއްވީތީ އަޅުގަނޑުމެންގެ އަބްޠާލުންގެ ޒިކުރާ އާކޮށްލުން މުހިއްމުކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި ދެފަރާތުން ވާހަކަފުޅު ދެއްކެވިއިރުވެސް ގެންނެވި ނުކުތާތަކާ ބެހޭގޮތުން އަލިއަޅާ ދެއްވި ޢަބްދުއްރަޝީދު ވަރަށް ސާދާ ގޮތަކަށް ކުރުކޮށް. ދެން އަޅުގަނޑުމެން މިކަހަލަ ފުރުސަތެއް ބަހުސް ގެނުވާ ދިނުން. އަދި މިއަދުގެ މުޖްތަމަޢަށް އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް އަދި އަޅުގަނޑުމެންގެ ދިވެހިންގެ ތެރޭގަ ގެއްލެމުންދާ ދިވެހި ގައުމިއްޔަތުގެ ބަހާތަކާ ބެހޭގޮތުން އަލިއަޅުވާލާ ވާހަކަ ދައްކާލުން އަޅުގަނޑު ދަންނަވާނީ އެއީ ވަރަށް މުހިއްމު ކަމެކޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު ޓީވީ ބެލުމުގަވެސް ވަރަށް ބޮޑަށް މި ގެންގުޅެވެނީ ބޭރު ޓީވީ ބެލުމުގެ ވަގުތުތަކާ މިކަހަލަ ކަންތައްތަކެއް. އޭގެ ބަދަލުގަ ގައުމީ ދުވަސްވެސް އައުމާ ގުޅިގެން ގައުމީ ލޯބި އަށަގަންނަން ފުރުސަތު ލިބިގެން ދާނީ މިފަދަ ތަޢުލީމީ ޢިލްމީ ވިސްނުމަށް ފުރުސަތު ދެވި، އެ ވާހަކަތައް އަޅުގަނޑުމެންގެ ޒުވާނުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމުގެ ސަބަބުންނޭ. ދެން ދެފަރާތުން ވެސް ވަރަށް ސާދާކޮށް ވާހަކަފުޅު ދެއްކެވީ ދިވެހި ގައުމިއްޔަތު އާރާސްތު ކުރުމުގަ. ދެން އެއީ އަދި ފައިސާ ހުރެގެން ކަން އެއްބަޔަކު އެކަންކަން މި މުހިއްމުވެގެން މި އަންނަނީ، އަނެއްބަޔަކު މި ގެންގޮސްދެއްވަނީ އެހެން ބައިތައް އެބަ އެކުލެވޭ. ރަނގަޅު. އިންސާނަކަށް ވީތީ އިންސާނަކަށް ކުރިމަގު ބައްޓަން ކުރުމާ، އިންސާނަކު އެމީހެއްގެ ހާލަތު އިތުރަށް މުއްސަނދި ކުރުމާ، މި ބައިތައް އެ އޮންނަ ކަމެއް. އެހެންނަމަވެސް ގައުމެއްގެ މީހެކޭ ފަޚުރުވެރިކަމާއެކު ބުނުމުގަ، އެ ގައުމެއްގެ ބަހާ، އެ ގައުމެއްގެ ތާރީހާ، ސަގާފަތާ، އެ މީހަކަށް އިނގި ހުރުމުން އެ މީހަކު ފަޚުރުވެރިކަމާއެކު ތިމަންނަ މި ގައުމުގެ މީހެކޭ މި ބުނެވެނީ. އަދި ހަމަ އެހެންމެ އެ ގައުމުން އެ ގެންގުޅޭ ރީތި އަދަބު އާދަކާދަ ތަކަކީ، އެ މީހަކަށް އެކަންކަން ރީތިވެ، އެ މީހަކަށް އެކަންކަން ފަހިވެގެން އެ ދާގޮތަށް. އެ ވިދާޅުވާހެން އަޅުގަނޑުމެންގެ ތަރުބިއްޔަތު ދިވެހިންގެ ގޮތުގަ ގެނުވޭ ބައި އަޅުގަނޑުމެންގެ ތަޢުލީމުން އަދި މިއަށްވުރެ ބޮޑުކޮށް ގެނުވާ ދެވޭ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންގެ ތެރޭގަ މި އޮންނަ ދޭދޭ ގުޅުމާ، އަޅުގަނޑުމެންގެ މި އޮންނަ ވޭތުވެދިޔަ ޒަމާނުއްސުރެން އޯގާތެރިކަމާ، އަދި އަޅުގަނޑުމެންގެ ދީނުން އަލިއަޅުވާލުމުން މި ގެންގުޅޭ އެކަކު އަނެކަކު އަތުން އެއްޗިހި މިސާލަކަށް ވަގަށް ނެގުމާ، އެކަކު އަނެކަކަށް ލިބިދާނެ ގެއްލުމަކަށް ހުޝިޔާރުވުމާ، މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް އެބަ ހުއްޓޭ. ގައުމެއްގެ ގޮތުގަ އޮތުމުގަ އެކަކު އަނެކަކު އަދި ބައިވަރު ލާރިތަކެއް ނެތަސް، އަޅުގަނޑުމެންނާ ހަމައިން އެ ގެންގުޅެން ޖެހޭ އަދަބު އާދަކާދަތަކެއް. އެ އަދަބު އާދަކާދަތައް އެއްބަޔަކު އެ ވިދާޅުވަނީ އެ ނާންނާނޭ، އެ ބަނޑުފުރާ މުތިކުރާނެ ގޮތެއް ނެތިއްޔާ. އަނެއްބަޔަކު އެ ވިދާޅުވަނީ އަދަބު އާދަކާދަތަކެއް ހުރިއްޔާއޭ، އެއްބަޔަކު އަނެއްބަޔަކަށް އޯގާތެރިކަމާ އެކުވެރިކަމާ އަދި ދީނާ މިކަންތައްތަކާގެން ވެސް އުޅެވޭނެ. އެހެމަ އަޅުގަނޑު ބަހުސަށް އަދި ދެފަރާތުން ވެސް ވާހަކަފުޅު ދެއްކެ ބޭފުޅުންނަށް ހަމަ ވަރަށް އެ ބޭފުޅުންގެ ޝައުގުވެރިކަމާ މިކަމަށް ސަމާލުކަން ދެއްވި ތީ ހަމަ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރިއްޔާ ތާރީފް އަދާކުރަން. ދެން ވާހަކަކޮޅުގަ އެހެން ބައެއް ބޭފުޅުން ގެންނެވުމުގަ އިތުރަށް އަދިވެސް ފުންކޮށް މިއިން ކޮންމެ ކަމަކަސް އެބަ ވިސްނާލަން ޖެހޭ. އެއީ ގައުމީ ދުވަހު މި ގެނުވޭ މިފަދަ ފުރުސަތުގަ އަޅުގަނޑުމެން ދެކެވޭ ވާހަކައިގެ އަލީގަ އަޑުއަހަން ތިބޭ ކޮންމެ މީހަކީ ވެސް އެމީހެއްގެ ވިސްނުމަށް، އެމީހެއްގެ ފިކުރަށް ގައުމިއްޔަތާ ބެހޭ ގޮތުން، އަދި ގައުމާ މެދު ވިސްނާ ފިކުރު ކޮށްލުމާ ބެހޭ ގޮތުން ލިބޭ ފުރުސަތެއް ކަމަށް ވާތީ، އަޅުގަނޑުމެން މި ގޮތަށް ހުށަހަޅާދިނުމުގަ އޮއްޓަރު ހުރި ރަނގަޅަށް އެބުނާ އެއްޗެއް މާނަ ދޭހަވާ ގޮތަށް އަނެކަކާއެކު އޮޅުން ފިލުވާދިނުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. ހަމަ އެހެންމެ އަޅުގަނޑުމެން ޅެމަކުން ބައެއް ބޭނުންކުރާ ކަމުގަ ވަނީވެސް އެ ވީވަރަކުން ގުޅުވާލައިގެން ގެންދިއުމަށް މުހިއްމުކަން އަޅުގަނޑު ދަންނަވާލަން، އެއަށްވެސް ނުކުތާއެއް ގެންނަވާއިރު ގެންނަވަން ވާނީ. އާދެ، މިކަހަލަ ހަރަކާތްތެރި ޕްރޮގްރާމް ތަކަކުންނޭ އަޅުގަނޑުމެންގެ ހިތުގަ އަޅުގަނޑުމެންގެ ގައުމާ މެދު އިތުރަށް މަސައްކަތް ކުރެވޭނެ. އަދި ތަޢުލީމާ އަޅުގަނޑުމެންގެ ތަރައްގީއާ ވެސް ގުޅިގެން އަންނާނީ ދިވެހިންގެ ގޮތުގަ ކަމަށް އަޅުގަނޑުމެން އެންމެން ގަބޫލުކުރާ ހިނދު، އެ ދިވެހި ބަހުން ދިވެހިންގެ ތެރޭގަ އަމަލީ ގޮތުން މަސައްކަތްތެރިވާ ވުމަށް ފުރުސަތު ދީ، ދިވެހިންގެ ގޮތްތަކަކީ ކުދިކުދި ޖަޒީރާ ރަށްތަކަކަށް ބެހި އެކުވެރިކަމާ އެއްބައިވަންތަ އެކި އެކި ރަށުން އެ ރަށެއްގެ ފަޚުރުވެރިކަން ލިބިގެންދާ ބައެއް މިހާތަނަށް ވެސް އައިސްގެން އުޅެމުން ދިޔަ ގައުމެއް. އެހެންވީމަ އަޅުގަނޑުމެން އަރބަނައިޒޭޝަންގެ ދަށުން މިފަރާތުން ވާހަކަފުޅު ދެއްކެވި ވިދާޅުވި އެންމެން އަރބަނައިޒޭޝަންގެ ދަށުން އެންމެން އެއްތާކަށް ގެނެސްގެން އުޅުމުގެ ސަބަބުން އެބަ ގެއްލިދޭ އަޅުގަނޑުމެންގެ ބައެއް އާދަކާދަތަކާ އަދަބު އަޚްލާޤް. އަޅުގަނޑުވެސް އެކަހަލަ އެ ހަމަ ދެފަރާތުން ދެއްކެވި ވާހަކަކޮޅުތަކަށް ވެސް ވަރަށް ގިނަ ވާހަކަކޮޅުތަކަށް ނުކުތާތަކަށް އާނއެކޭ އާނއެކޭ އަޅުގަނޑުވެސް ހަމަ އަނެއް ވިސްނޭ ގޮތެކޭތީ އެހެން ބުނެލާނެ ފުރުސަތުތައް ވެސް ހަމަ ލިބިގެން ދިޔައީ. އެހެމަ އަޅުގަނޑުމެންނަކީ ދިވެހިން، އަޅުގަނޑުމެންގެ ގައުމު ދިވެހިންގެ ގޮތުގަ އަޅުގަނޑުމެންގެ އަބްޠާލުންގެ ހަނދާން އާކުރުމުގަޔާ އަޅުގަނޑުމެން ކުރިމަގު ބައްޓަން ކުރުމުގަ ދިވެހިންގެ ގޮތުގަ ކުރިއަށް ދިއުމަކީ އަޅުގަނޑުމެންގެ ވެސް ވިސްނުން އަދި ފިކުރު. އަޅުގަނޑުމެން ބަވަނަވީ ދުނިޔޭގަ އުޅެމުން ދިޔަ ކަމުގަ ވިނަމަވެސް، އިތުރު ތަފާތު ބަސްތައް އަޅުގަނޑުމެން ދަސްކުރަމުން ދިޔަ ކަމުގަ ވިނަމަވެސް، އަޅުގަނޑުމެންގެ ބަހުގެ މުހިއްމުކަމާ، އަޅުގަނޑުމެންގެ ބަހުން އަމަލީ ގޮތުން ބަސް ބޭނުން ކުރުމުގަޔާ، އަޅުގަނޑުމެންގެ ބަހުން އެ ގެއްލިގެން ހިނގާދާނެ ނުކުތާތަކާ މެދު ވިސްނާ އެއަށް ލޯބި ޖެއްސުން އެއީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް ކަމަށް ބަލައިގެން ދިވެހި ގައުމިއްޔަތާ އަދި ދިވެހިންގެ ގޮތްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ދެމެހެއްޓުމަށް ކުރެވެން ހާސް މަސައްކަތެއް އަޅުގަނޑުމެން ކުރުމަށް ހަމަ މި ފުރުސަތުގައިވެސް މިކަހަލަ ދުވަސް ދުވަސް ފާހަގަކުރެވިގެންދާ ގޮތަށް ހަމަ ޓީވީ މޯލްޑިވްސުން ވެސް އަދި މިކަހަލަ މަދު ބޭފުޅުންކޮޅެއް އަޅުގަނޑުމެންގެ ތެރޭގަ ވަނީ ދިވެހި ބަހުން ވިދާޅުވާހެން ފުރިހަމަޔަށް ބަސް ބޭނުންކޮށް އަމަލީ ގޮތުން އެ ބަހުގަ އެ ގެންނަން ބޭނުންވާ ނުކުތާތައް ރަނގަޅަށް ގެނެސް ހުށަހަޅާލަދެވޭ ވެސް. އެހެމަ މީ މަދުވެފަ އޮތް ފަންނެއް. އެހެމަ މި ފަންނު ދިރުވާ މިގޮތުން މަސައްކަތް ކުރުމަށް ބާރު އަޅާ ބޭނުންވާ ވާހަކަ ފާހަގަކޮށްލުމުން އަނެއްކާވެސް ދުވަހުގެ މުހިއްމުކަމުން އަޅުގަނޑުމެން ހަނދާންކޮށްލާ، ގައުމިއްޔަތާ ބެހޭ ގޮތުން އިތުރަށް ކޮންމެ ދިވެއްސަކުވެސް އެ ފަޚުރުވެރިވާނެ ދިވެއްސަކަށް ވުމަށް އަޅުގަނޑު ގޮވާލާ ހަމަ ހުރިހާ ބޭފުޅުންނަށް އުފާވެރި ދުވަހަކަށް އެދެން. ޝުކުރިއްޔާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދެންމެ އިވިގެން މިދިޔަ ފޯރިގަދަ ވަރަށް މުނާސަބް މައުޟޫޢަކަށް ކުރެވިގެން ދިޔަ ބަހުސްގެ ދެ ބައިވެރިންނަށް މަރުޙަބާއާ މުބާރަކްބާދީ އަދި ޝުކުރު ރައްދުކުރަން. ކޮންމެއަކަސް ވަރަށް ތަފާތު މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންނަށް އިވިގެން ހިނގައްޖެ. ވަރަށް ފަރިތަކޮށް ދެފަރާތުން ވެސް ވާހަކަ ދައްކާފި. އަދި ދެފަރާތުން ހުށަހެޅުނު ޕޮއިންޓްތައް މުގުރުމުގަ، ނުކްތާތައް މުގުރުމުގަ އިސްކަން ދިންކަން ވެސް ފާހަގަކުރެވިގެން ދިޔަ. ދެން ކުރިން އަޅުގަނޑުމެންގެ އިސް އެހުންތެރިޔަކަށް ނުވަތަ އޮބްޒަވަރަކަށް މި އިންނެވި ޢަބްދުއްރަޝީދު ޙުސައިން އަދި ފަހުން ޑޮކްޓަރ އާމާލް ވެސް ބައެއް ކަހަލަ ޚިޔާލުތައް ދެއްވުމާ އެކީގަ އަޅުގަނޑު ގަސްތު ކުރަނީ މި މައުޟޫގަ އޮތް ދެ ބަހެއްގެ މައްޗަށް ކުރުކޮށް ބަލާލުމަށްފަހު އަޅުގަނޑުގެ ޚިޔާލު އެރުވުން. އެގޮތުން ދިވެހި ގައުމިއްޔަތު، ގައުމިއްޔަތު މާނަ ކުރުމުގަ އަޅުގަނޑު ހިތުން އަޅުގަނޑު މި ފަޚުރުވެރިވާ ދިވެހިރާއްޖޭގެ ގައުމިއްޔަތަށް ފުންކޮށް ފުޅާކޮށް ބަލާ ނުލެވި ބަހުސް ކުރިއަށް ދިޔަހެން ހީވިގެން އަޅުގަނޑަށް. ހަމައެއާއެކު އިޤްތިޞާދު މާނަ ކުރުމުގަ އަދި ރާއްޖޭގަ ހުރި އިޤްތިޞާދީ މައްސަލަތަކާ ބެހޭގޮތުން އާ ޚިޔާލުތަކާ އާ ވިސްނުންތަކެއް އިވިގެން ނުދާހެން ވެސް ހީވެގެން ދިޔަ. ދެން ކޮންމެއަކަސް މާ ބޮޑަށް ފާޑު ކިޔަނީކީ ނޫން. އެހެން ނަމަވެސް އަޑުއަހަން މީހެއް ގޮތުން އަޅުގަނޑުގެ އުއްމީދުތައް މާ މަތީގަ ހުރީ ކަމަށް ވެސް ވެދާނެ. އެހެން ނަމަވެސް މި މައުޟޫއަކީ ހަގީގަތުގަ މި ޒަމާނަށް މިހާރު ރާއްޖޭގެ ކަންކަން ހިނގާ ގޮތަށާ ދެވެމުންދާ އޮއިވަރަށް ބަލާއިރު ވަރަށް މުނާސަބު މައުޟޫއެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. އެގޮތުން ގައުމިއްޔަތު މާނަ ކުރުމުގަ އާދެ، އެއީ ގައުމަށް ލޯބި ކުރުމުގެ އިތުރަށް ވަރަށް ތަފާތު ކަންކަމެއް ހިމެނިގެން ދާ އެއްޗެއް. އާދެ، ފުރަތަމަ ކަމަކަށް ގައުމިއްޔަތޭ މި ބުނެވެނީ ގައުމެއްގެ އެހެން ގައުމުތަކާ އަޅާ ކިޔާއިރު ހުންނަ ތަފާތު ރަނގަޅު ސިފަތައް. އައިޑެންޓިޓީ. ގައުމިއްޔަތަކީ އެ ގައުމެއްގެ ރައްޔިތުން އެކަތިގަނޑެއްގެ ގޮތުގަ ނުވަތަ އެއްބައިވަންތަކަން މަތީގަ ހިފަހައްޓާ ކޮންކްރީޓަށް ކިޔޭ ނަމެއް ގައުމިއްޔަތަކީ. އަނެއް ގޮތަކުން ބުނާނަމަ، މިނިވަން ގައުމެއްގެ ބިންގާޔަކީ އެ ގައުމެއްގެ ގައުމިއްޔަތު. އެހެންކަމުން މި މައުޟޫގަ މިއޮތީ ދިވެހި ގައުމިއްޔަތު އާރާސްތު ކުރުމަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މައުޟޫން ވެސް އެބަ ވަރަށް ވަރުގަދަ މެސެޖެއް އެބަ ބަޔާންކުރާކަން. އެއީ މި ދިވެހިރާއްޖޭގެ ގައުމިއްޔަތާ މެދު ވިސްނާ، އަލުން އާލާކުރަން، އާރާސްތު ކުރަން، ނޫނީ ވަރުގަދަ ކުރަން، ހަރުދަނާ ކުރަން އެބަ ބޭނުންވޭ. އެހެންވީމަ އެކަން ކުރުމުގަ މިއޮތީ އިޤްތިޞާދީ މައްސަލަތަކަށް އިސްކަން ދޭން ނުވަތަ ހައްލު ކުރުން ވިސްނަން ވެއްޖެޔޭ. ޝައްކެއް ނެތް ގޮތުގަ ގައުމެއްގެ ލޭނާރަކީ އިޤްތިޞާދު. ސިޔާސީ، އިޖުތިމާޢީ، އިޤްތިޞާދީ ތިން ކަމަށް ބަލާލާއިރު، އެއްލާރި ތިންލާރިއަށްވެ، ގިނަ ބަޔަކަށް އާމްދަނީ ލިބި، ވަޒީފާތައް އުފެދިގެން މިދަނީ އިޤްތިޞާދު. އެހެންވީމަ އަޅުގަނޑު ހިތުން ދެބަސް ވާނެ ކަމެއް ނޫން، އިޤްތިޞާދަކީ އެންމެ މުހިއްމު ދާއިރާކަން ގައުމެއްގަ ބުނުން. އެހެން ރާއްޖޭގެ އިޤްތިޞާދަށް މިހާރު ދިމާވެފަ ހުރި މައްސަލަތަކުގެ ތެރެއިން އާދެ ކޮންމެސް ވަރަކަށް ފައިސާގެ އަގުވެއްޓުމުގެ މައްސަލަ، އިންފްލޭޝަން، އަދި ތަރައްގީގެ ކަންކަން އެއްދިމާލަކަށް ފުނިޖެހިގެން ދާ ކަން ނުވަތަ އަބަނައިޒޭޝަންގެ ވާހަކަ ނެގިގެން ދިޔަ. އެހެން ނަމަވެސް އޭގެ އިތުރަށް އަދި އަޅުގަނޑުމެން ތެރޭގަ އެންމެ ބޮޑު އެއް މައްސަލައަކަށް އިޤްތިޞާދުގަ މިއޮންނަނީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ފަރަޤު. ރައްޔިތުންގެ މެދުގަ އާމްދަނީ ލިބުމުގަ އޮންނަ ފަރަޤުތަކެއްގެ ވާހަކަ މީ އެންމެ ހޫނުކޮށް ވާހަކަ ދެކެވޭ އެއްކަމެއް. މިއަށް ހައްލު ހޯދުމަށް އަލިއަޅުވާ ނުލެވުނުކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ، އިންކަމް ޓެކްސް ނެގުމުގެ ވާހަކަ ވަރަށް ގިނަގިނައިން ވާހަކަ ދެކެވެމުންދާ، ވަރަށް ގިނަ ބަޔަކު މިހާރު ބޭނުންވެއްޖެ ކަމަށް ބުނާ ވާހަކައެއް މީ. ރާއްޖޭގެ އިންފޯމަލް ސެކްޓަރ ވަރަށް ބާރަށް ކުރިއަރާ ކަމަށާ، ވަކި ބައެއްގެ އަތުގަ ވަރަށް ބައިވަރު ފައިސާ އެބަހުރި ކަމަށާ، މި ފައިސާއަކީ ރައްޔިތުންގެ ހުރި ގުދުރަތީ ވަސީލަތްތައް ތެރެއިން ހޯދޭ ފައިސާ ކަމަށް ވާތީ، މީ ހެޔޮ ގޮތުގަ، އަދުލުވެރި ގޮތެއްގަ، އިންސާފުވެރި ގޮތެއްގަ ރައްޔިތުންނަށް ބެހިގެން ދާން ޖެހޭ ކަމަށް އެބަ ބުނެވެމުން ދޭ. އަދި މިކަމުގެ އަޑު އުފުލެމުން ދާ ދުވަސްވަރެއް ވެސް މެ. އެހެންވީމަ، އަދި ހަމަ އެއާއެކުގަ އިޤްތިޞާދީ އަޅުގަނޑުމެން ލިބިފަހުރި ގުދުރަތީ ވަސީލަތްތައް، މިސާލަކަށް، ސަންޝައިން ނުވަތަ އަލީގެ އިރުކަން އަޅުގަނޑުމެން ހެސް ކިޔާފަ އެބައިން. އިރުގެ އަލިކަން އާދެ. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ސާފު ވައި ހަމަ ބޭނުން ވަރަކަށް އެބައިން. މިހާރު މި ކިޔާ ގޮތުން ނަމަ ތިމާވެށިން ވިންޑް އެނަރޖީ ނެގެން އެބައިން. ދެން އަޅުގަނޑުމެންނަށް ތޯހިރު ކަނޑުގެ ފެން އެބައި ވަރަށް ބައިވަރު ލިބޭ. މި އެ ކަންކަމުން އަޅުގަނޑު މުސްތަޤްބަލްގަ ބަލާއިރު، މި ވިޔަފާރި މުދާގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ބޭރަށް މާކެޓް ކުރެވޭނެ، އަދި އެކި އެކި ވިޔަފާރި މުދާ މިން އުފެއްދިދާނެ ގުދުރަތީ ވަސީލަތްތައް. މި ދާއިރާއަށްވެސް ވިސްނާ ނުލެވުނުކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެހެންކަމުން މިހިރީ އަޅުގަނޑުމެން ހަގީގަތު ކުޑަ ގައުމަކަށް ވިޔަސް އަޅުގަނޑުމެންގެ އެބަހުރި ބިޔަ ކަންކަން ނުވަތަ ގުދުރަތީ ވަސީލަތްތައް. އެއީ މިދެންނެވިހެން ވަޔާ، ކަނޑާ އަދި އިރުގެ އަލިކަން ދެއްތޯ؟ އެހެންވީ މި އަދި ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެންނަށް އެންމެ ދުވަސްވީ ދެ ސިނާއަތު، މަސްވެރިކަމާ ދަނޑުވެރިކަން ކުރިއެރުވުމަށް ކިތައް ދިވެހި ރައްޔިތުން އުފެއްދުންތެރި ގޮތެއްގަ ބާޒާރު ކުރެވޭ ވިޔަފާރި މުދާ މި ދާއިރާ އިތުރު ކުރެވެމުން ދޭތޯ؟ ޒަމާނީ ޓެކްނޮލޮޖީއެއް އިތުރުކޮށްގެން ކިހާވަރަކަށް ދެވޭތޯ؟ ކިތަން މަސްވެރިން، ދަނޑުވެރިން ޒަމާނާ އެއްގޮތަށް 21 ވަނަ ގަރުނުގެ ދިވެހިރާއްޖެ ބޭނުންވާ ގޮތަށް އަޅުގަނޑުމެން އުފެއްދިފަ ވޭތޯ؟ ނުވަތަ ތަމްރީން ދެވިފަ ވޭތޯ؟ މީ ހަމަ ބަހުސް ތެރޭގަ ބަލާލެވުނު ރަނގަޅު މުހިންމު ޕޮއިންޓްތައް ކަމުގަ އަޅުގަނޑަށް ލަފާކުރެވޭ. ކޮންމެއަކަސް، ފާޑުކިޔުމުގެ ނަޒަރަކުން މުޅިންކުން މިއަދުގެ ބަހުސަށް ވާހަކަ ދައްކާކަށް ނޫން މީ. އެހެންނަމަވެސް، މި ދުވަހަކީ އަޅުގަނޑުމެން ގައުމުގެ ވާހަކަ ދައްކާ، ގައުމުގެ ހާލަތަށް ވިސްނަން އޮތް، އަދި ގައުމުގެ މާޒީން އިބްރަތް ލިބިގެން ކުރިމަގު ބައްޓަން ކުރަން އަންނަ ކޮންމެ އަހަރަކަށް އަންނަ ވަރަށް މުހިންމު ދުވަހަކަށް ވާތީ، އަދިވެސް އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ގައުމިއްޔަތުގެ މައްޗަށް އަދިވެސް ފަހަރު ބަލާލަން ބޭނުން. ގައުމިއްޔަތުގަ އޮވޭ ދެ ބައެއް. އެއީ ލުއި ފަރާތަކާ އަދި ހަރުދަނާ އަސާސްތަކެއް އޮންނަ ބައެއް. ލުއި ފަރާތުގަ މި ކިޔަނީ އަޅުގަނޑުމެން ފަޚުރުވެރިވާ މިހާރު މިއޮތް ޑިމޮކްރެޓިކް ގާނޫނު އަސާސީ އަޅުގަނޑު ގައުމިއްޔަތުގެ އެންމެ މުހިންމު ރަމްޒު ނުވަތަ ގައުމިއްޔަތުގެ މޫނުމަތި. ދެވަނަ ދިވެހި ގައުމުގެ ދިދަ، ދިވެހި ގައުމީ އަޅުގަނޑުމެން ފަޚުރުވެރިވާ ދުނިޔޭގެ އެހެން ހުރިހާ ތަނަށް ދިވެހިރާއްޖެ އަންގަވާދޭ މޯލްޑިވްސްއަށް ފަހު މިއޮންނަނީ އަޅުގަނޑު ގައުމީ ދިދަ. ދެން ގައުމީ ނިޝާން. މީ ލުއި ފަރާތް ކަމުގަ ބަލާއިރު، ކޮބާތޯ، ބައެއް މި ބަހުސް ކުރެވިގެން ދިޔައިރު ހަރުދަނާ އަސާސްތައް ނުވަތަ ރުކުންތަކުގެ ތެރެއަށް ބަލާލެވުނު ގައުމިއްޔަތުގެ. އެހެންނަމަވެސް ފަހުގެ މި ޒަމާނަށް އިތުރު ކުރެވިފަ ހުރި ބައެއް ކަންކަމުގެ ވާހަކަ އިޝާރާތް ނުކުރެވޭތީ، އަޅުގަނޑު ހަމަ މި ނިންމާލުން ކުރިން އެކަންކަމަށް ފާހަގަ ކޮށްލާނަން. އާދެ، ގައުމިއްޔަތުގެ ރުކުންތައް ނުވަތަ އަސާސްތައް ތެރޭގަ މިހުންނަނީ އަޅުގަނޑުމެން ހުރިހާ އެންމެންނަކީ މުސްލިމުން ކަމަށްވުން، އަދި އިސްލާމް ދީން، މާތްވެގެންވާ އިސްލާމް ދީން، އަޅުގަނޑުމެން ފަޚުރުވެރިވާ ދިވެހި ބަހާ ތާނަ އަކުރު، އަދި ދިވެހިންނަކީ އެއް ނަސްލެއްގެ ބައެއްކަން. މިހިރީ އަޅުގަނޑުމެން ގައުމިއްޔަތު އެންމެ ވަރުގަދަ ހަރުދަނާ ކޮށްދޭ އަސާސްތައް. އަދި ދިވެހިރާއްޖޭގެ ސަގާފަތާ އާދަކާދަ. އަދި އެ ބައިވެރިޔަކު، ބަހުގެ ބައިވެރިޔަކު މި ޕޮއިންޓަށް އަލިއަޅުވާލާ ކޮންމެސް ވަރަކަށް ވާހަކަ ދެއްކިކަން ފާހަގަ ކުރަން. އާދެ، މީގެ އިތުރުން އަދި މިހާރުގެ ޒަމާނީ ކަންކަން އަޅުގަނޑު ގައުމިއްޔަތު ތެރެއިން އަތުވެއްޖެ. އެއީ ދިވެހި ޖުމްހޫރިއްޔާ މި. މި ޖުމްހޫރީ އަސާސްތަކުން އަޅުގަނޑުމެން ހުރިހާ ދިވެހިން ނަގަހައްޓާ އަދި ތަބާވާން ޖެހޭ، ކުރިއަރުވަން ޖެހޭ، ޖުމްހޫރީ ދުވަހެއް ވެސް އެބަ ގެންނަން. ހަމަ އެއާއެކުގަ ދެން ފަހުން އަޅުގަނޑުމެން މިހާރު ފަޚުރުވެރި ވަނީ ދިވެހި ޑިމޮކްރަސީ. ދިވެހި ޑިމޮކްރަސީއަށް ވެސް އެންމެން އަހުލުވެރިވެގެން ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެންނަށް މި ގައުމީ ދުވަސް ތަކުރާރުކޮށް، އިތުރު ކުރިއެރުމާ އަދި ފަޚުރުވެރިކަމާއި ގެނެސްދެވޭނެ. އެހެންވެ ދިވެހި ޑިމޮކްރަސީ މައްޗަށް ވެސް އެބަ ޖެހޭ އަޅުގަނޑު ގައުމިއްޔަތުގެ އަސާސެއް ގޮތުގަ ބަލާގަނެ އެކަންކަމަށް މައްޗަށް ރައްޔިތުން ހޭލުންތެރިވާން. ތިންވަނަ ކަމަކަށް އާދެ، ދިވެހިންގެ ތެރޭގަ މިހާރު ދައުލަތުން ކަށަވަރުކޮށްދީފަވާ އިންސާނީ ހައްގުތައް. މީ ހަމަ ކޮންމެ ދިވެއްސަކު މިހާރު އަހުލުވެރިވެ، އެ އިންސާނީ ހައްގުތަކަށް އިޙްތިރާމްކޮށް، އެ އިންސާނީ ހައްގުތައް ރައްކާތެރި އިޙްތިރާމް ކުރާ ސަގާފަތެއްގެ މައްޗަށް ވިސްނާ އެކަމަށް ފުރުސަތު ދޭން ވަރަށް ބޭނުންވާ ކަންކަން. އެހެންވީމަ، އާދެ، މި ޒަމާނީ ބައެއް ގައުމިއްޔަތުގަ، ދިވެހި ގައުމިއްޔަތު ތެރޭގަ ފަހު ޒަމާނުގަ ހިމެނިގެން ދިޔަ އަސާސްތައް ނުވަތަ ރުކުންތަކަށް އަޅުގަނޑު އިޝާރާތް ކޮށްލީމީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ފުރުސަތު އަޅުގަނޑަށް ދެއްވީތީ. ދިވެހި ބަހުގެ އެކަޑަމީ އަދި ޓީވީ މޯލްޑިވްސުން ވަރަށް ވަރަށް ފޯރިގަދަ ޣާޒީ ޖޯޝް މި ބަހުސްގަ އަޅުގަނޑަށް އަޑުއަހާލުމަށް އަދި ބައިވެރިވުމުގެ ފުރުސަތު ދެއްވީތީ އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. އާދެ، ތިން ބޭފުޅުންގެ ވާހަކަފުޅަށްފަހު އަޅުގަނޑުމެން ބަހުސްގެ މިއަދުގެ ޕްރޮގްރާމް މި ނިންމާލަނީ. އެހެންނަމަވެސް ނިންމާލުމުގެ ކުރިން، ޕީއެސްއެމް ދިވެހި ބަހުގެ އެކަޑަމީ ގުޅިގެން މި ބޭއްވި ބަހުސްގެ ބައިވެރިންނަށް، ބައިވެރިންގެ އެ ބައިވެރިވުން ރަމްޒުކޮށްދޭ ހަދިޔާއެއް އަޅުގަނޑުމެން އެރުވުން އެބައޮތް. ދެން އަޅުގަނޑުގެ ބަހުސްގެ ދެ ޓީމަށް ނަން ދީފަ ވަނީ ވެސް ދިވެހި ޤައުމިއްޔަތުގެ ވަރަށް ވަރުގަދަ އަންހެން ދެ ޝަޚްޞިއްޔަތުގެ ނަމުން ސިއްތި މާވާ ރެހެންދި. ދެ ޓީމް ކުރެ ކޮންމެ ޓީމެއްގެ އަންހެން ބޭފުޅަކު އެބަ އިންނެވި ވެސް މެ އަޅުގަނޑުމެންގެ ޝަރަފްވެރި ތިން ބޭފުޅުން ތެރޭގަ އަންހެން ބޭފުޅަކު އިންނެވުމާއެކު އަޅުގަނޑު މިއަދު ގަސްތުކުރީ މި ބައިވެރިންނަށް މިއަދު މި ހަނދާނީ ފިލާ ރައްދުކޮށްދިނުމަށް ވެސް ޑޮކްޓަރ އާމާލް އަލީ ދަންނަވާލަން. އާމާލް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި ހަމަ ބަހުސްގެ ބައިވެރިންގެ ތެރެއިން އެންމެ ފުރަތަމަ އަންވަރު އިބްރާހިމް. ރެހެންދި ޓީމުގެ ދެވަނަ ބައިވެރިއެއްގެ ގޮތުގަ މި ފަހަރު ޙަސަން ޒަކަރިއްޔާ. އަމްނާ ޢަޒީޒް. ދެން ސިއްތި މާވާ ޓީމު، ނާހިދާ މުޙައްމަދު. ޢަބްދުﷲ މުޙައްމަދު. މުޙައްމަދު ނަޞީރު. އަދި ޕީއެސްއެމްގެ ޓެލެވިޒަން މޯލްޑިވްސްއާ ދިވެހިބަހުގެ އެކަޑަމީ ގުޅިގެން ޣާޒީ ޖޯޝް މި ނަމުގަ މި އުފާވެރި ޤައުމީ ދުވަހު ތިބޭފުޅުން މި ގެނެސްދިން ފޯރިގަދަ ބަހުސް ނިންމާލާފަ އަޅުގަނޑުމެން މިހާ ހިސާބުން މި ވަކިވެލަނީ. ވަކިވެލުމުގެ ކުރީގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މި ބަހުސް އިންތިޒާމު ކުރެއްވި، ބަހުސް އިންތިޒާމު ކުރެއްވުމުގަޔާ ބަހުސް އަޅުގަނޑުމެންނާ ހަމަ ގެނެސްދެއްވުމުގަ މަސައްކަތްކޮށްދެއްވި ހުރިހާ ބޭފުޅުންނަށް ޚާއްޞަކޮށް ދެ ޓީމުގެ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ މި ބަހުސް ތަންކޮޅެއް ޝަރަފުވެރިކަމާއެކު އަޅުގަނޑުމެންނަށް މި ބަހުސްގެ ކަންތައްތައް ގެނެސްދެއްވުމަށް ބައިވެރިވެވަޑައިގެންދެއްވި ތިން އިއްޒަތްތެރިންނަށް ޑޮކްޓަރ އާމާލް، އޮނަރަބަލް ޢަބްދުއްރަޝީދު ޙުސައިން އަދި ޑޮކްޓަރ ޢަލީ ޝަމީމް ތިން ބޭފުޅުންވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑު މި ބަހުސް މި ގެނެސްދިނީ ތި ބޭފުޅުންނަށް މަޢުލޫމާތު ފޯރުކޮށްދިނުމުގެ ނިޔަތުގައި އެގޮތުގައި ވާދަވެރި ދެ ޓީމުގެ ވާދައިގެ ތެރެއިން ވަނައެއް ހޮވުމުގެ ނިޔަތުގައެއް ނޫން. އަޅުގަނޑު މި ބަހުސްގަ ދެކެވުނު ވާހަކަތައް އަޅުގަނޑުމެން ތިބޭފުޅުން ޓީވީ ބައްލަވަން ތިއްބަވާ ބޭފުޅުން ސިޓިން ރޫމްތައް ގޭގަ ތިއްބަވައިގެން މި ބަހުސް ބައްލަވާ، މި ކަންތައްތަކާ ދޭތެރޭ ވާހަކަ ދައްކަވާ ތިބޭފުޅުންގެ ތެރޭގަ ބަހުސް ފެއްޓެވުން އެއީ އަޅުގަނޑުމެންގެ މަޤްޞަދަކަށް ވާނެ. އޭރުން އަޅުގަނޑު ހިތުން މި ހުންނަ ކަންތައްތައް މަޑުމަޑުން އެއްދުވަހުން އަނެއް ދުވަހަށް ރަނގަޅުވާނެ. އިޤްތިޞާދީ ކަންތައްތަކާ އިޖްތިމާޢީ ކަންތައްތައް ވެސް ރަނގަޅުވެގެން ޤައުމިއްޔަތު ވެސް ރަނގަޅުވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް.